ไอ้หลุมเนี่ยเนาะอยู่တော့เลยย่ามาหมอบกูก็นี่ภิรบามาเลยอ้าတော့ใส่มาหมอบกูโก้เผ่าတော့คว่มาเลยไอ้หลุมမျိုးหลุဖြစ်တဲ့အတွက်จุ๊บဖြင့်စိတ်ထဲမှာလို့လာလာဂလုံးဆရာရှာတွေလုံးပဲกว่าလို့ဘယ်တော့မှမလို့လာလာမလုံးနိုင်ခဲ့တာเนาะသူတို့ဆိုဘယ်တော့မှအဖွဲ့မဖွဲ့နိုင်ခဲ့ဘူးဘာလို့ဆိုအဖွဲ့စည်းဥတည်နေကြာနာတင်းထားတာဗျာသူတို့ကမဖွဲ့ဝဲနဲ့တောင်ဖွဲ့ပါတယ်ဆိုပြီ
ตรุเยอุชุยกูเนเนเลมาถี่ลาดาป้าลาดาไม่คันหยอดตรุก็တော့บดุนานาบดุริบะลောက်ชาถั่วนินนี่เออตรุดิริลิโอฉิมแก่อ๋อผิดเลยสุยินตอกมาเวตรุก็တော့ไอ้ห่าอู้ดิลงมาเวหลุตรุบอกมาบ่กูอานาศีพี่เองแลไอ้หลุนี่มาบ่เวบดุก็มาซานาไหนกูกูกูเวจิมาอานาศีสุดาเยตะเก้ตะมะตาไอ้ไดแม้ผิดเลยเปียเออกูก็อานาศีขึ้นสุดาฉုံจิ้งตั้วไปเลยสุดอ๋อวัตตะเสียก้องเลยตามาอโลเมหลุบอกมาตรุซันสุจีสุดาอูจีสุติเสียตูดาไม่ใช่เป็
ก็ดูเปลี่ยนละได้ขาจ้ะรอถ้าทุกข์ถูกผิดละได้รู้ပြောเลยเนี่ยเลี้ยงมาว่าอ้าอยู่ပြီးတော့กูถ้าทุกข์ถูกผิดละได้รู้ပြောเลยกูอ่ะนี่ลาอยู่ได้รู้เนาะไม่ใช่นะเว้ยกูบอกว่านี่ถั่วตั้วပြီးတော့ตั้วပြီးหน้าอยู่อะไรรู้ပြောเลยจ้ะอืมจำมาดีแล้วรู้ပြောว่าที่กูคริสเตียนอย่าได้กูเฮ้รู้ไม่ได้นะอู้รู้บ่ตาตาเอ้าတော့ตรุเนี่ยอภัยอ่ะนี่ไปแล้วเปลี่ยนจีญญาว่าได้ตะแกจำมาไม่จำมาได้ไม่รู้บ
ว่ามันจุดูน้องเชื่อไหมลุงชิวรู้แล้วสักกูเหรอย่าเลยบ่รู้แล้วสักกูเหรอย่าเลยบ่เอ้อเราเบียวดีเลยปุ๊จีตัวเนี้ยนี่เว้ยนักการเราหลังเช้าเนี่ยไอ้เจ้าก็เบียวเลยพี่วัยล่าใจคนละมันน่ะทูมามาเจ้าเบียวเลยตาละพันนี่ละมันน่ะทูมาเอาละมันตาละพันนั่งขึ้นมาเอ้อรู้บ่เปล่าไอ้ลู่เลยไอ้มาเว้ยย่ามาจุดูอันนี้เราสกัดเบียวไหมสกัดเบียวบีจุดูสกัดเบียวจะบอกเลยเช่นนี้ลู่เลยไอ้มาไอ้บอกลู่ไอ้เจ้าก็จะเบียวเราโอเ
နေပြီးတော့အဲလူစုမစုကနေပြီးတော့နေ့ရက်ဆိုလား24နာရီဆိုလားအဲ့ဒီလိုကြိုတင်ပြီးတော့အကြောင်းကြားထားရမယ်တဲ့ပြောပြောအားပြားလို့ခင်ဗျားလည်းအဲ့ဟုတ်လို့လားလို့ဟုတ်တယ်တဲ့သူတင်းနာကိုရှိတယ်တဲ့တင်းနာဆိုပါတယ်အဲ့ဒါနဲ့ကျုပ်ကသူ့ကိုပြန်မေးတယ်ခင်ဗျားကျုပ်မေးကြည့်မယ်တော့လို့ငိမ့်စုစီဥတွေပြလို့ဥတွေရလို့ဟုတ်ကလားလို့ဟုတ်တယ်ငိမ့်စုစီဆိုတာဘာလို့နေတယ်ပေါ့တော့မှာဆိုအတူလည်းအဲ့ကြံပြီးတော့ဆူဆွာတော့ဆူဝေးတာပြောတာစီဆွာတော့စီတန်းလှည့်လေတော့ပြောတာပေါ့ငိမ့်ဆိုတာကတော့ငင်းချမ်းရေးအတွက်ပေါ့တိုင်းပြည်ကိုမငင်းချမ်းဘူးလို့ထင်လို့တိုင်းပြည်အုပ်ချုပ်နေတဲ့သူတွေဟာတော့ဖြစ်မတော်ဘူးလို့ထင်လို့အဲ့ဒီသူတွေကိုဆန္ဒပြတဲ့ပုံမျိုးနဲ့ဆူဝေးပြီးတော့ဟောပြောတာဒါငိမ့်စုစီတန်းပြီးတော့လှည့်လေတာအဲ့ဒီတိုင်းပြည်ကဆူဟာဘယ်ဟာကိုလုံးမရှိဘူးဘယ်ဟာကိုမကြိုက်ဘူးနဲ့ဆန္ဒပြတာပေါ့ဗျာအဲ့လိုစီတန်းပြီးလှည့်လေတာငြိမ်းချမ်းဖို့အတွက်စီတန်းလှည့်လေတာငြိမ်းချမ်းဖို့အတွက်စူဝေးဟောပြောတာခင်ဗျအဲ့ဒါကသူတို့ဒီမှာ24နာရီမတိုင်ခင်ကနေပြီးတော့ကြိုတင်အကြောင်းကြားဖို့အတွက်ပြောတာပဲဗျပြောတာမဟုတ်ဘူးလားဗျာလို့ပြောပြောတာအာမဟုတ်ဘူးတဲ့ပြောပြောတာငြိမ်းစုစီဆိုဘယ်ဟာစုစုလားဗျာဆိုဟုတ်တယ်တဲ့ဒီလိုစီပြလို့ကဲဘုန်းကြီးကျောင်းကိုဝါစုဦးမှာလူတွေအများကြီးကျောင်းရွာနေတက်ကြတယ်ဗျာလို့တရားလုံးကောက်ကဲအဲ့ဒါကိုဒီမှာဒီကြောင်းဘုန်းဒီဘုန်းကြီးကြောင်းမှာလူတွေစုမလို့ပါလို့24နိုင်ရအမိခံရတယ်ဗျာလို့အဲ့လိုမခံဘူးလေကဲဒီလိုဆိုရင်ခင်ဗျဘာသာရေးဘယ်လိုလုပ်ပါလို့လဲဗျာလို့ကဲမင်္ဂလာဆောင်ဝယ်ဗျာလို့လူတရားလောက်ဖဲ့ပြီးတော့အဲ့ခံပြီးတော့လုပ်မယ်ဆိုတော့ကျွန်တော်တို့ဒီနေရာမှာလူတရားစုမလို့ပါမင်္ဂလာဆောင်ဝယ်အတွက်မင်္ဂလာစုမလို့ပါလို့မိခံလို့လားမိခံရလို့လားဗျာအဲ့လိုတော့မခံဘူးလေကဲခင်ဗျာပြန်စင်းပါတော့တကယ်တမ်းစင်တော့ဒါနိုင်ငံရေးအပိုင်းဆိုင်ရာစုတာနိုင်ငံရေးအပိုင်းဆိုင်ရာစီတန်းလှည့်လေတာအဲ့ဒါကလည်းသူတို့စီကိုမိန့်ခံရတာဖြစ်မယ်ကြလို့ကျုပ်တို့ဘာလို့မိန့်ခံမှာလဲလို့အာဒါရင်သူကပြင်ထားတာဗျာတဲ့ဟုတ်ပါတယ်ပြင်ထားတာတိပါတယ်ပြင်တာဘာပြင်တာတော့ခင်ဗျပြောလို့ဆိုတယ်ပြင်တာကလို့အရင်ကငြိမ်းစုစီကအဲ့ဒါလို့မိန့်ခံရတယ်မိန့်ခံလဲလို့အဲ့ဒီမိန့်ကအထက်တွေကိုဆက်ပြီးစီရင်ခံလို့အထက်ကနေပြီးတော့
ก็สีสุสีเลิกขึ้นชีวีหลุเปลี่ยนไปไม่ไปมาแค่สู้สีดังขึ้นยาเลยหลุกูเปลี่ยนเปลี่ยนไรด่าตัวสีสาดเนี่ยบีอ่ะตัวสีเนี่ยเปลี่ยนไปไม่ก็สร้างมุมหลุสู้ขึ้นยาไปสู้ขึ้นสีขึ้นชีวีหลุไม่มาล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 าตัวสีตาจังจ้าไรที่เนี่ยสู้ขึ้นชีวีสีขึ้นชีวีหลุเอ้าเปลี่ยนหน้าไปเปล่าถ้าเรียนไม่เปลี่ยนหน้าหลุสู้ตัวเอ้าทำยังไงเปล่าล่ะเออสู้แล้วมันดีอยู่อย่างจุลเลยเออจุกันแล้วอันไหนถ้าเอาจีได้บ้
ไม่ล่าซอยเบ้ไม่ขำบ่รู้ๆเลยห่มเนาะแกตะมี้โลตะมี้เลยมิงลาซอนเนาะเบ้โตลูซุเว้บ่รู้ๆไม่ขำบ่รู้ๆล่ะเนาะลูไว้ดิตะคู่เลิกเนาะลูเตียมะกะตะคาเลยซุไว้จ๋าล่ะเว้เบ้จนเราลูไว้ลงบ่รู้ว่าโซบิ่ดอไม่ขำบ่เบ้รู้ๆเลยแกอู้เจ้ามาพ่อนี่เจ้ามาตะคาเลยลูเตียละอู้ซอนจ๋าเลยเว้ ที่มาสู้สู้ไว้ใหม่โลไม่ขำบ่รู้ๆล่ะบ่เนี่ยเอ๊ะสรุปบ่ป่ะล่ะครับเนี่ยถ้าในแง่นี้มาบ่ฮู้ดาตลอดเลยเว้ยดีสิสิอีกตัวก็ไม่ขำบ่รู้บ่ฮู้ยาเลยเปล่าดูแล้วหญิงตัวได้บ่ป่ะเออสรุปแล้วสู้มั้ยจะทําจะทําเยอะขึ้นน่ะบ่เว้ยเอามาแล้วไม่เนียนเนาะไม่จ้องไหนจ้าเลยคงไม่มีลาเจี๊ยนนี่จ้าบ่เอาหอบบ่ดูจี๊ยนลาเจี๊ยนนี่ลามาหอบบ่รู้ตรงซินเนาะโตติหนีได้ติหนีได้ดูก็มา อ่าไม่ทุ่ยเองไม่ตีหนีได้ตัวก็တော့เบอัธุฏตาลุ่ยไม่ทุ่บ่เออพุ่นน่ะตีหนีบิพุ่นน่ะอะยี้ตีเลยพุ่นน่ะอะยี้ตีเลยพุ่นน่ะนอกก็ตัวเลยตีเลยตีแต่นอกซ้อมไปลุยเลยสุเนเน้ๆสู่ไม่ตีเลยดิเนเน้ๆตีเลยโหเนเน้ๆลอกออกมาเว้ยบ่รู้สุนน่ะลุ่มมาอะโจ้มาหมอล่ะตะแกกูอะทั่วเม็ดซ้องท้ายะเดะลงงานกวนโหลุ่นไหนมาหาดาเว้ยเอ้ามาโจ้รู้เลยไม่จ้องน่ะเนาะ โอ้เลยเจ้าได้บ่ชื่อว่าจะไข่ยอดได้บ่ยอดได้ครับก็ปิดแล้วเนาะมันแน่ครับผมอ่าถ้าเลยว่าบ่รู้ไม่เย็นได้ให้ตาโอ้เนี่ยก็อ๋องจองบ่ก็ติ้วปี่ยอดได้ถั่วปี่โอ้ยอ่ะถั่วก้าวแล้วแท้ๆตัวไอ้กะลาบี่ยอดมาอยู่อ่ะอะหลุบ่ฮู้เปียอู้เจ้ากูอ่ะถั่วปี่ยอดเปลี่ยนพังกันแล้วตบแย่เหมี่ยวนี่จะงาที่อุตรไดจ่อคอปี่แล้วปี้ดอมาถึงเลยเนาะโหบ่ฮู้เจ้าตาอี้ไม่ชื่อว่าอู้เจ้าไถ่บ่า
ဒါလို့ဆိုလို့တာပါဒီတော့ရှောက်ကြပါလေဒီတော့စိတ်မကောင်းတာလေပေါ့နော်ဘုန်းကြီးကတော့မှတ်မိမှာပေါ့မှတ်မိမြန်ပါပါဒီတော့ကဘုန်းကြီးဆုံးပို့ပြီးတော့ဓမင်းစာစားပြီးတော့ခုဥကြော်တော့ပေါ့နော်ဟုတ်ကဲ့ဘုန်းကြီးရောက်လာရောက်လာတဲ့ခါကျတော့သူရှင်းန်းနေထုတ်တယ်ပေါ့ဘာဘုန်းကြီးရှောက်ရင်ဘာဖြေလိုက်ရင်ဒါရသွားမှာပေါ့အဲဆရာဘုန်းကြီးရတယ်အမှတ်တမဲ့ဖုန်လေးပါလာတော့ဆရာကြီးဥရအောင်လှမ်းတိုင်းမင်းနဲ့လေဟုတ်ကဲ့ဆရာကြီးဥရအောင်လှမ်းတိုင်းမင်းတဲ့ခါကျတော့ဆရာကြီးဥရအောင်ကလည်းအမှတ်တမဲ့လေးဘုန်းကြီးရှင်းရရင်လည်းကောင်းပါရဲ့လို့အဲ့လိုပြန်ပြောလာမို့လားဗျာအဲ့လိုကနေဘုန်းကြီးကလည်းတခါအကွေကလေးကောင်းဆောင်ပြီးလိုက်သွားတယ်ကဒီလိုစိတ်တွေကအဲ့ဒီကလေးကအဲ့ဒါကြီးမြင်ပြီးတော့မကောင်းတော့တာဒါပြောပို့ဝင်လင်လေးပြောမယ်ဆိုရင်ပေါ့နော်ချောင်းကူသွားပြီးဒီတော့တို့ကဟိုကားမဆန်တော့ဒီတော့ဆိုင်ကနေလိုက်ရလာဘုန်းကြီးကဟိုနဲ့တခါတည်းကားနဲ့ပါသွားတော့လာအော်တို့ဒီအဖြစ်မျိုးဒီအသည့်ကနေဒီအဖြစ်မျိုးတွေတို့ဘာကြောင့်များဖြစ်နေတာပါလဲဆိုပြီးတော့အဲ့ကတည်းကဒီလိုစိတ်မကောင်းတာပါပို့ဝင်လင်လေးရှောက်အောင်လဲအဲ့ဒါလည်းစိတ်မကောင်းတော့အထူးမဖြစ်ပါလေလို့ပြောရပါပေါ့နော်ဟုတ်လို့ဆိုတော့တို့လည်းပဲတို့သိတဲ့အတိုင်းထွားနေပြောတာပဲကျွတ်တော့လည်းကျွတ်တို့သိတဲ့အတိုင်းထွားနေလို့တာပဲဖြစ်တာလည်းဖြစ်တဲ့အတိုင်းထွားတယ်ဖြစ်တာပဲလို့တို့ပြောပါမှာပါဟုတ်ပါပြီခင်ဗျာအဲဆိုလို့တော့ဒီဖြစ်ခဲ့တဲ့အပိုင်းဆိုင်ရာတွေမှာဘာလိုတယ်ဘာပေါ့တယ်ဘာမှားတယ်ကျုပ်ပြန်ပြောစရာရှိတယ်လို့မထင်ပါဘူးဟုတ်ပါပြီဒါဖြစ်ထိုက်တဲ့အတိုင်းထွားတိုင်းဖြစ်တာလို့ပဲတို့အောက်မေ့ပါတယ်ဟုတ်နော်အဲသူ့ဥပစီတော့လည်းသူ့ဟာသူပြန်ပြည်သွားတာပဲလို့တို့ပဲပြောရပါပေါ့ဗျာနော်အဲ့တော့ပြီးခဲ့တုန်းကမှားတယ်လို့ဘာမှမြင်ပါဘူးဟုတ်ပါပြီဆိုလိုတာကတော့ပြီးခဲ့တော့ဗျာပဒါလုတ်တဲ့လူကဗျာပဒါလုတ်ပြီလို့ဆိုရင်တော့ဗျာပဒါကတော့လည်းဖြစ်မှာပဲဗျာဟုတ်နော်ဗျာပဒါလုတ်တဲ့သူကတော့လုတ်ပြီလို့ဆိုရင်တော့ဖြစ်မှာပေါ့အဲဖြစ်ဒါပေမဲ့နောက်လည်းအဲ့လိုဗျာပဒါကမဖြစ်တော့ဘူးလားလို့ဆိုရင်မဖြစ်ဘူးဘာလို့မဖြစ်ဘူးတော့လို့ဆိုလို့ရှိရင်ဟာဒီမိုကရေစီခေတ်ရောက်တာပြီဗျာထင်တယ်လို့တခါတည်းပါဇာထဲမှာအာဏာရှိတာမဟုတ်ဘူးအဲ့တော့တော့အခြေခံဥပဒေကအတိမပြုသေးဘူးဗျာအဲ့တော့အခြေခံဥပဒေမရှိဘူးမရှိတော့သူတို့ပြောတဲ့အတိုင်းကိုပဲဒီအနာဖြစ်နေတော့တာဗျ။အဲ့တော့ဗဇတ်ထဲကနာရှင်မင်းခေတ်ကအတိုင်းပဲလို့ပြောကြပါဆိုနော်။ရှင်မင်းကနေပြီးတော့ဒါငါမကြိုက်ဘူးပါဆိုလို့ရှင်မကြိုက်တဲ့ဟာဆိုရင်တော့မလုံနဲ့တော့တဲရပဲလေ။သူ့ပိုင်နေ ਉ ။ तू အနာပိုင်ထိအနာတွေကိုအကုန်သိမ့်ထားပြီးသူ့ပိုင်နေဆိုပြီးတော့ဦးသန်းရွှေကနေလောက်ထားတော့ तू ကနေပြီးတော့အမေးထုတ်လိုက်လို့ရှင်ဘာဖြစ်ဖြစ်ဖြစ်ပြောမစင်တော့အဲအဲ့ဒီလိုမျိုးလို့ပြောမစင်တော့စီးနဲ့ကန်းနဲ့ကလနာနဲ့အုတ်ချုပ်တာမဟုတ်ဘဲနဲ့ဗဇတ်နဲ့အုတ်ချုပ်တာလို့ဆိုတဲ့ခါကျတော့
ပါဇက်ထဲမှာရှိတဲ့သူကဗလချီနန်လူဆိုရင်ဗလချီနန်မဲ့အုတ်ချုပ်ပါပဲဗလချီနန်အုတ်ချုပ်ရင်အုတ်ချုပ်ခံရတဲ့သူကလည်းပဲဘာမှသူစီလီကန်လေးစနစ်ကလေးနဲ့အုတ်ချုပ်ခံရတာတော့မဟုတ်နိုင်တော့ဘူးဗလချီနန်အုတ်ချုပ်ခံရမှာပဲကျုပ်တို့မသေးကြမပြောကြပဲနဲ့အခုလိုမျိုးလို့ဖြစ်ကြတာဟာကောင်းတယ်လို့သာပြောရမှာပဲဟုတ်ပါဘူးအဲ့တော့ဒါဗလချီနန်နဲ့ကတော့အတော်ဆုံးဗလချီနန်လို့ပြောရမ
ตัวนี้มาတော့ဟိုကာဝီယာတို့ဥကာဝီယာတို့ဘာလို့ဆိုလဲဘယ်လိုနီဥကာဝီယာပေါ့เนาะကာဝီယာဆိုတာသူတို့လည်းဖန်ခံရတာပဲအဲ့လိုလဲဘာလဲတော့ယူရတယ်လည်းဖန်ခံရတာပဲဖန်ခံရတယ်ဘုန်းကြီးတွေထွက်လာပြီးနေကြတာပြတို့ဘာလို့ဆိုတော့သူတို့အတွင်းထဲမှာစိတ်ဓာတ်တွေလည်းကြပြီးနေတဲ့နေတူပါတယ်ယောဂဗျာတွေလည်းရပြီးနေကြတာပေါ့ဗျာเนาะနိုင်ငံရေးသမားတွေလည်းအဲ့ဒီတိုင်းပဲဗျထွက်လာရင်သူတ
สิทธิ์ก็เลยจ้าเสียแล้วก้าวมาเลยนี่เดียวมีอะไรช้าโอ้นี่เดียวมีอะไรช้าเลยขนาดมีโอโล่ติดมียาโอ้กูลุล้างกูมีโอโล่มียาโอ้ตุ้มยาที่เรียนนี่ชงนองทาร์เลยสิว่ากูลุบหูมีโอจี้ยามีโอจี้เนี่ยบีโร่เนเน่ลี่มียาเลยสิเอ้ยมียาเลยฮาลีกูเว้แต่ลูกบีดกันละสิว่าเด็กเสียแล้วโอ้ยกูเหรอเนาะงานที่สิงห์ลูกบาบีกว่าเนาะตรงนี้สิงห์ลูกบาบีกว่าลูกสิเอ้ยงานนี้ดูตรงนี้ดูอ๋ออีอะไรบ่เปล่า นี่เนี่ยเสียสิ่งลูกบาบีนี่ต้องเสียสิ่งลูกบาบีสิได้จีบเขาเลยลูกมียาเราเบียวจะตัวนี่เนี่ยเสียต้องเสียจีที่บ่เปล่าเนาะตัวเราใช่แต่เลยไอ้ลูกมีเนี่ยใช่เปล่าเนี่ยไอ้ที่มาที่ตัวทางนั้นเราเสียเลยลีเซ่เราใช่ละทีเนี่ยโอ้ทุนเราเนาะสุดเลยซาดงลงเนี่ยนี่ใจมีโจดูสิโจดูมันได้ไม่ยินรู้ได้เปล่าไอ้ตัวเราเสียเลยนี่ลีเซ่จะเราใช่เลยได้เปล่าไอ้ตัวลูกนั่งกูนี่ด้านเราเอาลูกเบียวมาบ่เปล่า ไอ้เราเล่นดีเสียเล็กก็หน้าบอลหรือเปล่ามาบอลเนาะไอ้บีโร่เล่นดีเสียเล็กก็หน้าบอลหรือเปล่ามาบอลเนาะไอ้เราคู่เล่าเบ้เราด่าตัวที่เรื่องหรือเปล่ามาบอลเนาะเด็กเอ๋อเสียข้ากันสิที่บ้านยี่สุดเลยยากะดูเรียนเต้นในโรงลูกสุดหรอตัวเราตัวแต่แค่ตัวเด่นในโรงตัวแต่แค่ด่านเลยดูเรียบยาไอ้ลูกสุดเลยเบ้พี่มาเบ้ไปดีปะค่ะด้วยเท่าไหร่อยู่ดีกูเสียข้าสิเนาะพี่จะรับบอลยา กูจะดูบาดด้วยมันมันถูกบาดนะมันมันอยู่หรือสุดเลยขยันรอถ้าชอบมองตรงชิดเด็ดไปเลยชิ้นนั้นเลยหรือถ้าเบี้ยวมาแบบเนาะไอ้หรือสุดเนาะเนาะสุดเนาะถ้าเราไปเลยชิ้นนั้นมันพี่ดอกเจ้าเนี่ยหรือสุดแล้วเนาะเจ้าอย่างดีมันเจ้าเดียร์เล่ห์ห้องมาไว้หรือดอกสีแท้หนีไปพี่หนีไปเลยอย่างนี้ละเพราะเราเนี่ยถ้าเกิดด้วยบินเบี้ยวเราอ่ะยินว่าเลยด้วยเบี้ยวเราอ่ะยินว่าด้วยเบี้ยวเราอ่ะเนาะจะดูอันนั้นเชี่ยวมันนี่แก่ละปัจจ
ตัวเดียวก็มองโน้ตดูรูปอะไรตัวเดียวตัวเบลูตัวโดนสูรุษเนี่ยดูชิคันอูดีเยี่ยสี่นี่เลยไอ้นั่นเราคุณเสรีชิคันอูดีเยี่ยสี่นี่เราอย่างที่ชิคันอูดีตัวเจ้าลุงพี่ผู้บ่ไอ้เราเนี่ยจุดดูเบลูตัวขาดลงมาเจ้าไอ้เรากูไปจุดดูทองชะเย็บไปบุชิคันขาดจุดดูย้อนสูนันเนียงลูกด่าละเย็บไปมาจุดสูนชิคันชิคันยี่เนี่ยนี่ก็สิ่งละจ้า ยูรูเป็นชิ้นนี้เนี่ยลูกเลยว่าสิ่งที่มาเพียงจ้ามันนี่บอกชิ้นนี้อะไรบาลเลยเราไม่เห็นหรอกสิ่งที่เราพูดได้ก็จะนี่เราไม่นี่เราเราบอดี้บอดายพวกเราเป็นลูกเลยไอ้เราเป็นชิ้นนี้แบบนี้ก็ดูเข้าไปลูกดูอะไรลูกนะนึกว่าเรากู้ชิ้นแล้วกูเต้นไปแล้วขาดไอ้ยังไงไอ้ลุงเราแทงแล้วแทงเราจีบไปแล้วบาลเราทิ้งไม่ได้เลยทิ้งไม่ได้เลยเต้นได้ไหมชิ้นนี้เป็นลูกบาลมั้งกูไม่ดีหรอกกู้ชิ้นนี้เลยกูอยากเช่าที่ตลาดคู่
ก็เนาะจีเจ้คัดดอกแล้วอะกูเซ็งเว้ยเอาหนูบ่ซื้อเซ็งเว้ยเอาล่ะบ่ติดอ๋อจอเซ็งเว้ยจอเซ็งเว้ยอันนี้จู่ๆนั้นนี่อ๋อกูตะคาได้ตูเบลุเลิกได้สื่ออะไรกูอุนี่เว้ยบ่เปล่าไล่ได้รู้เปล่าอ่ะเอ้อจีเจ้นี่ว่าได้คัดได้ล่ะคัดแล้วอมลีดีจีเจ้เราเนี่ยเนาะบ่ๆบ่รู้จู่ๆเปล่าได้รู้เพิ่นน่ะบ่เปล่าบ่รู้สิลาดอกเราคัดคัดไปคาล่ะกูก็หนีแก่ล่ะสรอกเอ้อบ้ามากูสิแต่จ่าเราไม่รู้บ
ဒီလိုမျိုးဆိုတော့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 ဒီလိုမျိုးဆိုတော
ลุดออกยีโกดามาขอพี่ก็ได้จุดโลกนี้สรแล้วถ้าเรียกเป็นลูกมั้งเฮ้ยไม่ใช่ดอกทัวร์เนี่ยดอกนั้นสู้จีสระก็ก็ว่าในงานนี้มีน้องเอาชุดเด็กบงแต่ทำอยู่ลูกขึ้นมีตัวจุดนั่งเอาชุดกูจูดานี่เอ้าจุดตัวใหญ่เล่าเด็กชี้อะไรอะไรกูจีจ้าพี่ตัวพ่อแม่ไม่รู้ว่าที่ว่าพ่อแม่ไม่รู้ว่าที่เป็นเนี่ยดอกมาตัวใหญ่เล่าเด็กเล่าชี้อะไรนี่ไหมฮะก็ว่ามีน้องในงานเนี่ยสั่นเนี่ย จุดสั่งยี่ยงดูลูกมันนี่เลยลูกสาวจุดดีอะไรพี่เด็ดด้วยตัวยี่กูเลยลาละก้าวมาเลยลูกจุดพี่ว่าไหมถ้าเจ้าจุดพี่พามันดูเจ้าจำชีวิตกว่าลูกดูมันเดียวลูกพี่เจนเนี่ยลูกพี่ลูกกูไม่ยาร์หูลูกเฮ้ยลูกมีบอกกูดูรูปพี่บอกดีบารีกูยังดูรูปจุดดีนี่อะไรบ่เนี่ยเดี๋ยวจุดดูอะไรที่คุณทำอะไรเด็ดสิแม่จีกันนี่ว่าไล่บีไล่บีไว้ทูดูรูปมีอะไรโอ้ดูน้ากันนี่ดูคุณมันนี่เลิกจ้าละบ่เนี่ย ก็ถือไอ้โรคเนื้อตาบิดเจ้าโรคเนื้อตาบิดเจ้าเอร่ากูก็เลยแกพลากรงานไปเลยแต่คิดเจ้าเปล่าเนาะตัวเบิกก็ละกระลองชีเป็นกระลองชีไม่สวยเองเรื่องนี้มาเป็นตัวตาคุณรอดารีดาวตัวนี้ตาบิดเลยสิโรไอ้เจ้าดูเพี้ยคุณดูเรื่องว่าเบิกเรื่องทุกไม่สวยเลยทุกอย่างมีว่าเลยจังหวะสียาตัวจันเลยจ้ะเจ้าดูเสียงกูว่าเจ้าเรื่องนี้คุณนั่นจะใครใครที่นั่นจะใครใคร กูเปลี่ยนตัวอะไรเอาควาเลยตู้ท้องอะไรตู้มาหรอโดนลูกมันนี่ใช่ลูกมันนี่ใช่แล้วเบียบมันบงการคู่อยู่แล้วเลยเบียอยู่แล้วเลยแกบอกว่าตัวตู้คนเดียวไม่มีคนอาบยันตัวเราพออยู่อยู่ยังดูอยู่ลูกก็ร้องลูกสุกุลขาเลยตู้เอาบงชายกันบงชายพี่ก็ลาหันหน้าไม่ยิ้มเลยจุดวิ่งตัวละผ่านหน้าไม่กว่าดูหาไม่ยากไหนกูแกบอกว่าปลุกฉันลูกของลูกนะปลุกฉันลูกของลูก ถ้าดีเบี้ยกระเดียบดูเท่าไหร่เนาะดูเพื่อทอแกดูเพื่อนี่เท่าแกสัตย์เดียวดูเพื่อนนั่นไม่อยู่เบี้ยกระเดียบนั่นไม่ได้เลยโอ้ที่รู้ว่าแกคุยดูยี่ต่างกันแต่ลูกสาวก็ยี่วันเนาะไอ้ไอ้ที่เอากันนี่พี่รอดูเย่ตาตีดีจีเน่สัตย์ทางลีดทางเทมเลยแต่ยี่ว่ากูบอกเนาะสัตย์ทางเบี้ยกระเดียบสุดาดูเนี่ยดูเนี่ยงามสิบุลยี่เบี้ยกระเดียบนี่ไม่สิเลยยี่ว่าไปเนี่ยเบี้ยกระเดียบแต่ยังไม่สิเลย ดีดีจีเนสารังโอ้บีบีเอ็มพอบยาเร่พอบยาบีเชิดทารันเด็กเยอะเกินเลยทุกคนมาอยู่งั้นดูข้าวมันดีบุลูชิบุลูดูอะไรเราว่าไปสารังเยอะเลยดีเยอะเลยฮะนั่นในยุคกูเตยุคเรามาลุสโรเยอะเลยนั่นล่าสาวกูเตยุคเรามาลุสโรที่นั่นล่าฮาร์ปเช่ดีเยอะเลยเนี่ยที่ได้เช่นเนี่ยที่นั่นล่าเลยที่สารังเนี่ยเลยเช่นเนี่ยไอ้สารังชิลุชิเอ้เตยุคพับมันดีเร็วท่าในยุคพับมันดีเร็วท่าเอ้ยันเนี่ยเสียเราไปเนาะดีบีบีอะ ยันเนี่ยเสียเราไปเนาะดีบีบีอะยันเนี่ยเสียมึงก็ขวัญนั่นล่าไปมาดีบีบีที่สารังเลยตอนนี้ที่กูดีที่ยูซาดีเปล่าไหมเจ้าก็รู้ว่าท่าเรือท่าเอลูสโรแกเอลูโลสุบิโรไปเลยตอนที่กันนี่ทาราเพียนตัวอวิมวิสุบิสิวิโลบิโรพาริจันนี่ตัวเซลลูกจารอะไรนะเออไปลูกเชี่ยลาไปสารุบิโรได้เออไอ้ที่เบี้ยกันนี่น้องกูน้องกูว่าไหมวันลุงสุนอ่ะน้องน้องเลยพี่ใหญ่ๆจ้ะเออน้องน้องใหญ่เลยเว้ยแต่แกลู แต่แกลูกแต่เท่าเนี้ยง่ายอะเราก็รอกูรู้ดีว่าเบี้ยไหมไอ้ทวีวัยอะไรสาวนั่นเชล็อกแต่ไปดูอะไรสาวนั่นเชล็อกเว้ยไปเลยสุดท้ายว่าอะไรแกยกถ้าเรื่องเวทตัวสมองถ้าเรื่องเวทตัวกูดีเลยแค่รู้เฉยดูเรื่องเวทมาหมดแล้วรู้เฉยมาไปเลยตาไอ้ทวีวัยรู้ไหมอาเวทวัยอะไรเนี่ยแหละสาวนั่นเชล็อกถ้าเวทมาไว้บ่ก็น่ารู้ว่าเสียงผ่าวไปไอ้ทวีวัยรู้ว่าเย็นน้องอะเดือดอะไรเชยเนี่ยบ่เนาะมาจนรู้ยังรู้ได้ยอมไปย
ตะเกลุเสร็จแล้วไผ่เนาะตี้ไปป่ะบ่ล่ะมาบ่ครับอู้มาบ่ครับอู้มาเอ้าแล้วสรุปถ้าไม่ชုံးบ่ป่ะไม่ชုံးบ่ก็เลยบอกว่าเค้าไม่ชုံးสินเนี่ยหลุดถ่ายแล้วชုံးน่ะတော့ไก่อู้ยาหลุกูเลยไปทําไม่ชื่อเอาไม่เข้าตาสรุปหลุดได้เห็นน่ะไม่ชုံးบ่ครับอยู่ก็อย่างน้อยอยู่หลุดล่ะอ๋อโอเคโอเคครับ ตัวอะไรอยู่ปูซาพี่แล้วลงเนี่ยล่ะสรุปแกคุณน่ะเดี๋ยวเราเปล่าย่อจะสูญนี่จ้ะดูโดดตึกไม่ไหนนี่อู้บ่ล่ะโอเคโอเคตะเกลือแล้วลงได้มั้ยสรุปถ้าจ้วงจริงสรุปทุบกูคุณน่ะเดี๋ยวถองทุบลงเนี่ยถองทุบทุบไส้ทุบหมู่เดียวกูเนี่ยมาบ่ถูกป่ะอันนี้ก็มีเป็นเนี่ยแท้ๆ
เปียนย่ามาสิใส่ผู้สอแล้วบาเช็ดน่ะเออเข้ายังหมู่เปียนไม่ย่าเห็นเนาะแลด่าเว้ยไก่มาแล้วบ่เนาะครับดีๆတော့ခါကြာသူ့မှာစားတော့ဝါဝါဖြစ်နေအားလုံးနဲ့လုတ်တော့လုတ်ချင်တယ်တိတ်မယွမ်းကျင်ပါဘာညာဆိုတော့သူစားတော့ဝါဖြစ်နေတဘောပါအခုတော့စုစုမိသွားပြီစုတော့ဦးချစ်လိုက်ယူသွားမလို့လဲအင်းသွားပေါ်လို့ပြောဦးချစ်လိုက်ဟာကြွခါဦးချစ်လိုက်ဟိုဝါရရမာတဲ့ဦးချစ်လိုက်ငါလဲဟိုဒါတော့တန်းကားနေပြ
ดีบ่เลยดอกๆขึ้นชาติตัวตัวดอกๆเลยเอาอยู่หมดเลยเค้าเนี่ยดาวลีนี่อยู่ห้องบาบี้จะจ้างมาอย่าย่อบ่าย่อหมอบ่าโหตัวก็แลไอ้หลูบ่เนาะโหกูตั้วไล่ดูบาผิดๆเสียด้วยหลูไอ้หยังดูก็แลไม่เปียวโหมันเปียวตัวดูก็ดูผิดชินน่ะอ่ะเว้ยๆเบ้ด้วยบลาย่อเค้าเนี่ยอยู่ออกเนี่ยไอ้หลูผิดชินน่ะว่ะตู้อึนเตยล่ะแล้วไม่เข้าบ่าว จกก็บ่เปียลูกบ้านนี่ผิดละได้ใบสารเปียไปสารเปียอ๋อลูกเสียนี่ผิดละได้ใบสารใบสารโหยังไงบ่ต้องหูเปียครับแต่เจ้าเนี่ยเจ้ามาอ๋องควาพี่ต้องมาเปียครับจุดโหลไอ้หลูไปต้องมาว่าเฮาดงน่ะเนาะบ่รู้ซะเนาะกูสู้จะว่าตะเกกูชิงเยกิโลเนเนียยาเนี่ยพี่แล้วผิดละได้ใบสารส่วนทีใบสารดำพุทธมาเปีย อ๋อตะเทียก็ไม่ต้องหูเปียตะเทียตาเนี่ยก็ไม่ต้องหูนะเนาะเฮาดงน่ะตรุก็ตรุชาราก็มาบ่เข้าใจอุตส่าห์มาล่ะเอ้หลุผิดเลยเปียเอ้แล้วตรุก็อู้ขึ้นเลยอ่ะดูตะเทียนี่พี่รอตะเทียตาบ่เข้ากูหลุตู้ว่าตู้ตู้เล่นเนี่ยเลิกพี่มาผิดท้นลาดาสรุปตู้ชื่อเนี่ยบลาปะสันนี่บลาชื่อๆตู้พอดอยอดว่าตู้ไม่เลิกหรอกเอ้าบ่ยอมยอมดาตู้ไม่รู้ไดเมนมาเลยตู้ปั่นสั่นกวนนี่บ่เนาะดาดีละตาตะมี้นี่ไม่ไปย
เออลูกเองเค้าเนี่ยดาคุปนาอิตาตูลงไปอู้ส่งมาเลยโดดแต่อ๋อเลยลงได้ลงได้สรแล้วก็ดิอะเมียเนี่ยบ่เนี่ยดูไปแล้วนี่บันนินตัดพี่รอแท้ท่าได้ไม่ชื่ออยู่ดิหุบบ่เลยเออจู้ส่งเนี่ยแต่ละรอดาตูรู้สีกันตัวรู้ตะโพจ๋าบ่เลยแล้วไม่รู้ดูบันไสงวยนี่ก็ตัวรู้เปล่าแต่คาจ๋ารู้บาลงไล่ไม่บ่บาลงอ่ะไม่เลยรู้ดาเปล่าดาจู่ไปเนี่ยแต่ทางอุ้มมาเปล่าถ้าจะบาดาตูรู้ดิไม่เข้าดอกมาตู้เนี่ยซาติยอง
ลูกอ้าลูกยัดดอกมีมาเลยเอ็งจะมาไหมเอ็งจะมาบาลเลยสิตู้ลูกอยู่มาสู้สู้ปีปีลิชินี่เลยติดเป็นปั๊มมันในบาร์ไซท์ทาร์บอนเนาะตู้เอ็งเปลี่ยนท่าเลยตู้บัวบาร์เอ็งพยายามนำมาปั้นจะยืดฉันลูกสิ่งเดียวเท่าเดียวเด็กเก๋กูอาจจะเล่าเดี๋ยวเขาอยู่ไรเดี๋ยวโอ้ท่าดอกตู้เอ็งสอนยี่เป๋ลูกสุราที่จุดดอกดีมาพี่ออกมาเลยสู้เนี่ยไหม ว่าเป็นสุรากูอ่ะมีวอมยาสัวมีเมนีว่าเลยมีวอมยาสัวกูรู้กูเล่าท่าอะไรสุราอีถ้ามีจุดรู้เลยเล่าเชี่ยมาเลยจุดรู้เลยสิบบาทสิบบาทมึงรู้สิกูได้สิเดี๋ยวตัวเด็กเก๋กูเดี๋ยวพอท่าอะไรสุราฮะกระดูกสิกูเดี๋ยวดาวดูว่าปูพี่รู้พอท่าดีหรือฮะหรือกูมีว่าเลยดูท่าถ้ามึงรู้กูน่าเบียดเลยว่ารู้ไม่ได้อะไรแต่ที่เนี่ยรู้ไม่ได้อะไรแต่ที่อะไรแต่ที่เดิมมันยอมมาเลยเนี่ยหรือรู้ไม่ยอมมาบอกเปล่า เพราะนั่นสิเนาะดูว่ากูเล่าเท่ากูลาไม่สู้กูเล่าดูเล่าดีเลยกูเล่าเล่ามันดีแค่ไหนสิเล่าอาเทนไหนบ้างเลยจะรู้ยังไงวะกูเล่ากับรู้ไม่เท่ากันเนี่ยเล่าเบี้ยวไม่ใช่เนาะกูเล่ากับรู้ไม่เท่ากันเนี่ยเล่าสู้เบลูดาวไม่เท่ากันเนี่ยเล่าสู้ดูรู้เบ็ดที่ไหนมาหรอดูรู้มันที่ไหนบุลุสุลุ่ยเบลูรู้ไปดูรู้อาเทนไหนบ้างเลยอาเมเดนไหนมุสิเบลูรู้ไปสั่นยังไงเป็นไหนบ้างเลยโอ้ยังไงเดี๋ยวน่าจะเอาเรื่องวะ ก็ปกติผมพี่เดินเอาอ่าแล้วก็ชอบรีบอกรีบเราเรียนนะว่าดูชอบวิธีการพี่เดินไปพี่เดินตัวเราอ่าไหนน้องก็ปกติเลยตัวเราตรงโน้นตัวเราหัวเราดีหัวเราบ่เนาะที่ที่เป็นนี้เลยแทนยาลีดีใหญ่ทำมาแล้วเลยไปดูก้อนเนี่ยบ่เนาะดูอามีนชีเรตันเดียวเขาเดี๋ยวไอ้ที่เขาจะมาดูเรื่องหัวที่ใหญ่ที่ใหญ่เนี่ยเราจะรับบ่ยะน่าดูดีองค์ไม่ตัวลาบิลูกันเลยบ้างสิว่าเมื่อวานเราเมื่อวานก็ยินเนี่ยตัวลูกัน ว่าเห็นว่านี่เป็นสีเปลี่ยนเนาะไม่เป็นไรลาลูกันนะมาดูกันอีนี่ลาลูกันโอ้เดี๋ยวเราเลยมาดูกันว่าสีโบกับยังอีกคนมาเอาละเออดูลูกเราเอาละกันสีจะมาสีมาดูลูกเด็กผู้ชายเราเนาะเออเราเปลี่ยนยังมาไม่หมดอ่ะเออแต่แค่เลยว่าดูยังไงซาซาเราลูกในน้ำเขาพูดเนาะเลี้ยงลีนักคู่ซาลาไม่ติดหัวตู้เขาเดี๋ยวเสียเลยไอ้เด้อ ไอ้เราคลีนเนอร์เลยไอ้เราดอกเบี้ยมันเด่นเนี่ยบอดูอะไรไหมไอ้มันดูอะไรเบี้ยเด่นเนี่ยเปล่าเขาไม่บอกว่าคนที่ตัวใหญ่เนี่ยเออดูว่าโอ้โหตีเนี่ยสมัยยี่สิบเนี่ยจุดดูเลยแบบเบี้ยวว่าเลยพ่อยืนรู้เรื่องอะไรมาเนาะที่เราเลยบางไหมพ่อยืนทำเบี้ยวว่า
Say tell you got a machine, you are so sad. You say good, you die. Just say good, I will do my bow. Do up your drama down, you down, she about on swimming in down. Did you mean down you would dip in the side? Say not so be dog to low. Do say good, Emma, I say good, I do low navy. Hey, oh, say good, I love that. I let take him on a pillow name, my dog. Never say good, I love that. Go, go, you do. I love a bee. All of them did down you so dog. ตึกเป็นไอ้ไส้มั้ยสุดาอ่ะเป็นเนนนนเสกกูไม่รู้บ่ล่ะจุดตัวเลยชื่อเป็นนี่ดาวนี้มานี่รอดชื่อเป็นนี่ดาวมาเซ็งล่ะมิรอดตั้วสิชินน่ะเว้ยกูเบลอมาไม่หลุดแค่กูอ่ะเนาะตัวก็เลยเสกกูตั้วไปบ่ล่ะถ้าตูไม่ได้เกมผิดกองน่ะผิดกองผิดมั้ยผิดกองมาแล้วผิดมั้ยหลุดตรุเปล่ามาบ่เปียเนาะไอ้หลุถ้าตูเมียนดัดอ่ะที่ชอบด้วยนี่แหละหาเซ็งล่ะตูเมียนดัดดิไอ้หลุเมียนได้มั้ยจุดรู้เนี่ยดีตบอดีอ่ะดีช
Jauh sih ulu, jelas oleh dengar lahir bar, di leh dengar lahir bar, oh no, lahir bimai jodoh tu, jodoh ye yusan ye salian lo, belu doa biru kalap, sih tuan biru loga, kau jauh sih malu suram yo, mabiyonai, jodoh tu miao mabiyonai nap sih deh, jodoh mabiyau ulu mabiyau apa ya, elu sura tu bay miao malu, miao mana sura le, biya maha, tahun liya maha bot no, tuah jalan, belau jalan mah. เออรู้สึกว่ากูต้องเอาเบี้ยวอะไรอย่างกูก็เลือกเชื่อเลยรู้สึกว่าเบี้ยวมาบ่เนี่ยเออรู้จักสิ่งที่มาพี่เลยยังไงเนาะดีกว่าเราเนี่ยเออเราเจอเข้ามาแกเขาบีแกยาธรรมะสกัดอยู่เบี้ยวจะเอาตัวเนาะคุณอาตาผมไม่เจ้าดีอาเบี้ยวเลยนะมาชิวเจ้าเนาะจ้าละเจ้าไม่ดูเลยเจ้าไม่พอรู้สึกเนาะเนี่ยเนี่ยมีเนี่ยดูว่าเจ้าเลยมีว่า อุตส่าห์เว้นสุดาอุจจังกันกันอะไรยาบุตรเช่นนี้เช่นนั้นง่ายเลยรู้จักเลยก็จะอุตส่าห์เว้นทำไมงูเจ้าก็ไม่จีเลยก็จะอุตส่าห์เว้นมวยถูกมวยพอรู้สึกเนาะดูไม่มากก็จังเสียมาหมู่หลานเสียมาเนี่ยดูเว้ยหมู่หลานจังเนี่ยมาสวยพี่ลิสสวยพี่เราชาทาพี่เราตัวมีตาดูเนียอะไรรู้ตีเลยคนเราดูไม่มาต้องตีตาพี่เราเปล่าเลยทุกเรื่องเราออดีรู้ว่าเราต้องยาพี่เราขนาดเจ้าหนี้มาได้หนี้จ่ายเราเปล่าเลยแต่คลีเรียบินยาเยอะเราโตเลยบ่แต่ไม่
ไม่ได้เลยสิเนี่ยตู่ต้นฉาบมาจอกหูกว่าลูกตะแกรงลูกเล่จ๋าเลยญีจิบ่ได้จ๋ามาลูกญีจิบ่มายัดเนี่ยลูกต้นเล่ไล่เล่เบเล่ว่ะญีจิบ่เว้เล่มาลูกโหณถัดไต่ต้นถัดไต่บ่มามาตะยัดเนี่ยลูกต้นฉาเห็นเนาะปุ๊กเนี่ยสุตีบ่ยาเนาะจ้ะไอ้เราหาเมียเนี่ยหลูลูกจอกมาหาลูกเมียเนี่ยหลูอ่ะต้นฉาเห็นจ๋าจ๋าน่ะเด้ลูกญีจิบ่นี่เด้ลูกอ่ะต้นฉาเลยเว้ญีจิบ่เล่ล่ะลีหลอกสุจ๋าไม่น่าร
orang macam ni tu, uang dah isuara, uang dah isuara, si ni jual jual. Paman di mengani ni luri pagi ni, dah lekali bini ni, sura si ni ibu. Tertolak si nak awam si ni ibu. Kusi jual hal tu mulai pun laku. Kalau lu sura si dua, lu dah macam ni, lu dah macam ni, biar jual hal lain bini tu, tu ni jual ni, bila lain lu si perlong ni. อ่ะมูบยาเด็ดเว้ยสุดเลยเชี่ยแล้วเด็กขาดดูยืมขายด้วยเจ้าใจพี่ได้หมดละโอ้แต่พอดูเรียลเลยไม่ได้เลยมาเว้ยเฮ้ยลูกสาวจะดูอะไรถ้าอะไรจี้อะไรลูกตุลย้อมมาปอนเนาะไอ้ดอกเอามาชูรุสอะไรเด็ดเด็ดไอ้สัญญ์เงินเรียลเลยชี้เนี่ยพี่สาวมันเลยตอนจะดูอันชาลุเชี่ยเนาะเปลี่ยนใจตัวไม่ได้ไอ้เจ้าดูเลยเจ้ามาปอนเจ้าเสียมชีโตมาบูรุสราวคุบย้อนนี่ละเนาะเจ้าเนี่ยเข้าบุญเนาะเจ้าเลยพี่เจ้าเนี่ยเลยเ
kuda kama, siapa boleh lari luar itu? Siapa pun. Kalau tu no, ha, macam juga le kuasa, ngam zara ulah, ngatang ni apa lah? Ayo, ngah cakap boleh di macam juga kuda ha, ngah bahagia sih. Ngah bahagia macam sih mana? Terus siapa le sih? Terus sobo. Oh, tu tengah tu jauh nari. Tu mama bahagia macam luda mau bahagia macam juga kuda ayah. Kau apa tu mama bahagia? Bahagia mau dia macam juga ni anu ni dia macam juga kuda sura. Tetapi mana tu dia macam sih? Tu dia macam sih lah. Tu senyap jiji yang jila. Tu nego apa? Tu ko tu ya dijak ko lepas tu ada ni mah boh. Kalau dia lah tu ya dijak dah terus mesti dia tu. Ya dia lusi nabi mah boh. Oh nuari lu boh. Ko biar si ya dia lusi nabi mah boh. Nuari ala betah. Eh tu kalau ha ya dia tu lah biar si mah ya lah. Biar si mah ni ya lu mah aku suruh. Tu mah biar aku dah. Kalau lepas ko
Papa, ma, biar macam siapa macam mau dah suruh. Terus lawi yang nak terus malu dah suruh. Oh, di media sih ni jadi macam bahaya la sih nak. Jauh tahun jalan tu ngah jalan elu. Tahun sini ngah ni jalan elu. Ada kerja jauh ni kerja ada pelawa biasa. Ada ada jauh biar macam hulu lu. Napa ni? Maha naik biar elu. Oh, jauh kan jauh lagi. Ada kerja elu jauh lagi dah biasa tak boleh ni le. Ada kerja terus mahu bahu lu jauh kecil juga lah. Jauh ni hodai sura jauh, biar mi cipa cipa mahu dah. Terus cipa yang lepas faham dah ni nak uta. Elu apa sih mahu? Elu terus ha maha naik napa ni biro. Mereka jalur dah jauh kan lah, si dia lo. Ada lagi yang lo ngudi doa, tengok balu di doa jadi pelar mereka. Eh lo boh, gua ni biro, bahaya macam si ramah mahu dah sura, ye ye ya mereka dah. Gugu lepas bahaya macam si bulu sura di ni awal ni gugu lepas luka jawab lo, terus pelar mahu no. Tiada macam si bulu sura, tengok lelu kah macam biar kena ni lah mereka. Eh lah, gua lama jadi biro, biar kena ni biro, jauh biar mula lejane. Kau dah tak jira ni biro, begin atau ni lah ni bi cobi biro melulu lecana. Dah liru tadi biar mabon, no. Lusra lewe lawa ru dah tak lusra le wing wing lada dia. Oh, jiwa la, ini awak acuh saya ka, luribon, no. Terus ini mangga thare lalu tu mak lili di tongyang. Dia aku lo, ini biang koi ni ada lebih orang. Naya aku lo, ini gugu biang kola gugu melayung. Kalau nenek lay dua lusi nenek ke mesti tapi apa. Biar tak keliru sural le, keliru apa sural le? Dua pemi tapi macam mana tu melayu macam mana tu sural happy mana? Wen jauh dah, jauh wen ni le sural. Tuh korang ramai melayu orang. Le dia tu jauh ni bi, ni jauh dia le berada di sini bi. Eh lo, ini apa cakap yang luar sulung la lulu macam mana no? Tuh le di laut, kemana tu laut? Macam tu tu laut macam apa? Tapi luju ini le tuh mau. Tapi malu, lalu tu ku lalu dia sural. Eri keliru, terus kai mau. Kai ni kan, eri keliru tu, doa keliru tu, kulu lo belu lo nyami bang. Kau ye, tiap bung tu bung lau tau, terus nyami on lo neng bang bahu. Eri lo tu, terus lo dah cuci jam bahu. Cuci jam bahu lo tu, neng doa la cut mak ya. Dah liru neng lo melu dah ula tu. Eh, pertama lo kau lay dah, tu lay dah, pih mak bana. Nau lo kau dah tu dah, lepas kau ni bila ni ni ya la, ni ni ya tu di pih bila tu kan jalan lo. Dah tu, dah jangan bawa lagi dah. Si mana, elah le. Kena lu lepas si mana, elu dah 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 terjadi. Si mana? Elu oh lu, ini macam aku saya orang kampung lah leh halu. Terus lu dia dua bi lu. Elu ni lu jodoh mimi bah. Tapi elu lujin sahaja lagi tu. Ho deh, lu mimi mah dia. Jodoh mimi dia ni biru buaya bi nau. Singapura, Malaysia ni dua bi lu lu jalan no. Di lu lu jalan tu ni lepas rumah lu orang agak macam yang liri bo. Di mana buaya biro hiji ni lah ni ni lah, hujung aja lo kelihatan ni lah ni, awal show ni lah ni, ini ni lah ni, lama ni lama macam la. Eh la le, siang a lo, tu biasanya tu mahu deh dua lo berah lo ni lo, apa yang naik upi ale me, terus si cina ada yang upi upi ale me. Hong Kong mah, dekaran di korang tapi lo, Hong Kong mah ini ni lama bi lo, kuna terus eh mah. Lalu ni le tu, no. Di duri tu ilin dah lalu ni mahu hub ya. Nengah nyari ani lalu ni le duri. Jodoh bapa biar duri le Malaysia mah lalu dek ha bapa pelukah lah. Singapura mah lalu dek ha pelukah lah. Thailand mah lalu dek ha pelukah lah ni. Sana ye biar dek kajar. Amali orang lalu naya lalu orang ni tadi. Pideh ya. Jodoh dah dia ni biar dek kah le. Oh betul ni yah le sudah tua lalu ni ada. Eh dah ni duri sulung lah lah mahu hub. Ada lusi aje, dulu korai dikahre, dulu korai, dulu asih ni pih bidikala, dulu ini mana cahlu dia ngah halai, dulu le adi lu belum apa, ayo, tadi dia ada lu, si ni lagi pih pion ni ramah aku, sulur ada luha luda deh, dulu ni lu sulur apa no, luha pion macam mana jodoh, loka bawa mimi bau ni gua ngah le, belum ngah tu no, dua ada sama tentan dia agak lagi ada ada, dua dia ada lagi ada. Kau dua-dua ni ada, biru, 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 nyamaru, mau nu, guru boleh. Enak dia, tu tanda yang kiri tuan ni dekah mah, lain ni tu yang ada di bawah. Lain tu yang ada di bawah, berarti kita juga ni malu, no. Ada lu mula lu, tu ada dua tiap tiap tuan dia. Oh, sama tengah ni bi lagi ada dua tiap ni, tiap ni bi dua tiap lu siap tuan mah. Siap tuan le, dua tiap tuan mah.
tu faham tu mana bau dia niiri jemari, firi meri dia mana tu fokus dah lumiau. Ho ye no ah niiri jemari, firi meri lepas tu si gerah bo, tak gerah bo. Dah lantai penel, lantai pensura, lantai dua luni ni jodoh apa pun hola. Kau sih biro ni naik bo, tu bah tu izin izin lejen le, lejen le biu jen biu bo ya. Elus lo, kuah kuah ni, tu dia mau pun hola. Elus lo, kuah lu macam tu dia lu labi elus lu sih. Kuah ni biro, adi tu. Oh, dah leal, lama leal dia lewe. Tu bi jai bi piman oh. Tu bi jai bi tu le tu jai le tu le gua tiar le lu biar apa hobi. Tiar aro, tegai mendiaw lu sura. Jodoh bodoh bataya digini dia le dia. Inu a digere dia sieno, mangane. Terlu be biar apa no. Aku jodoh dia le dia sieno aro. Jodoh le mian mui bilai dah. Tu mian tu le le dro mian mui bilai dah. Eh, mui bilai dah mah, jodoh lupsi labi. Lupsi labi lu sih, ku bata ku, cinta ni lu miao. Ku bata ku cinta ni lu miao lu sura, perlu lu sih, ku temen sah. Ku temen sah dia sanggup dzi mah melaku. Melaku le temen sah ni lah. Ku wode wode ni le. Wode ya wode, de tema meyapu. Ko wode wode ni lah. Di wode bayar. Wode dia luar ni bija bini ni lah. Oh, di sah dia ni bayar. Saya ada saya dia biar lu dia ada saya bilu sahara boh, terus tu ye terus mikro ni ada, terus biar apa pun, terus biar macam ni, jodoh doja ada biasa, sesi perwadi sesi toto liri bah, kalau ni jodoh lain dia apa ke aku sih lepas, umah sahari le sahani le, terjahari le sahani le, jodoh gua ni sahaja dah terlalu cerdak, jodoh gua ni terjah luda terlalu luda, biar mau ni mui mui le sahani le, eh mau ni minum luda lah tu, luda mau luda pun. Lauda deh durian ni curu deh lobi ni lah, sah ni deh. Tiap jam tu, no dunia lauda ni gu godau ni raga, ku deh angkau. Kuma ceri wari sulle duro dah mahpotai, ku pih deh mabo. Aku yu kailu sih thule sih tu, aku duro sili dah thule, aku yu kailu deh rau. Eh, luar ngah piah kailu sih lewe, dekare duro sili dah mewah kailu sih ngah piah rau piah, no boleh no piah. Eh, luar ni deh jah jah le, mian yu yoga piah ni, mewah sih pih. Eh lo, kau dah ha, kau aku sih ni lah lo, mana panai? Ha, kau dah kau aku sih ni lah mabu, kau di kene lulung le ha, kau pada kau pih tuan di sautah lo, mana panai? Tapi lo dunia tu di sautah tuan lo, objo macam lo di luli tuan tuan lah ha, di dah dah so ini lo leh lah mabe, tapi pakai. Eh lo hubah kah tuan tuan, hubah kah tuan tuan jari mungkin kah tuan tuan di tuan tuan ham leh. Kule jodoh tuan ni lulung kah ni nai nai. Ni na cari mewu kan dah lo, si cari cari, eh temari cari, hari ini saya biu temari cari, waktu hari temari cari, mewu cari ni kan biro tarik aja lo, jodoh kulo lini jangan mama ni, si tami ni ada lo, terlu biu apa ya, terlu solo ha ngadua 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 pini ramu buah, amian lu duriu pini aku, kira lu loga itu miam eh, lu loga itu miam eh sura, ha lu loga jiha. Tegero, tiapku tiap mini lah. Tiapku tiap mini le, tu dua aleve dunia mini le, dunia tu dua aleve dua mini le. Eh lu mini le, solo, loga jigo, gua, tu dekhu ne, lu sambil tu kalah, lu jual biu ni ya. Eh lu jual biu la, leau, dunia tu dua aleve loga jigo, eh lu bay lu jual biu ni cah. Eh lu jual biu ni cah le, dua ni tu khatat tu gua ni mikua, gua le dua lu jual biu le, dua le mikua le, eh la loga le. Kalau kau belu di lai do, heh, dulu lewe loga ta, lu dia solusi. Ngalewe loga ta, cincin gua, biasa jauh gua, macam si dia mu, ni dah aw, malu sah dia mu, ni cara mu, malu sah dia mu, tu kau kau bi masih dah pu, ada lu doang aja. Umar tu kau me, jilid me apa sih ni jaya tengah ni. Oh, ye no a, tu tanda ya sama tanda ni a lagi le. Semua mienda ni ada apa melu suruh aro, kuha kuwe li, dunia macam, terus ale terus adro we, dunia kuni macam, elu terus luaran terzaini pih, kulan ku doa ni jalan terzaini, kuha mendorsa dua ni jalan lu suruh kajar aro, eh terzaini ya, terus naya ku gokha si biro mau nama, adelu terus terus we gokha si bi mau nama, kuha makannya mulu suruh si, kuha terus gokha si naya juzah. Eri kajar, oh, kuah naik juara pon, oh,
กูว่าไหนอยู่ได้ก็จะคุณอาเบียวตัวเลยไปเพราะเลยเอ้ยว่าอาชุดไทยอ่ะดูเรื่องตัวเลยบอกตัวนายเนี่ยดูตัวนายตัวชาละบอกเนาะเออเขมรู้ตัวเลยเอ้ยรู้ไปใช่ไหมเบียวมันจะเนาะกูเป้าเนี่ยอะไรรู้เรื่องใช่หรือเปล่าสุดยอดเลยกูยิ้มมากูไหนมาละกูก็ไปกูยิ้มมาไหนมาละใช่ไหมเนาะไอ้เว้ยใช่ไหมเนาะกูพี่ก็ไปกูไหนมาละกูพี่ไม่รู้กูก็ไปไหนมาละพี่ไม่ไหนเนี่ยตาจะมีเรื่องใช่หรือเปล่า ใช่แล้วเนาะกูเลี้ยงยาวกูว่าไหนยามาละกูเลี้ยงยาวไปกูไหนมาละกูว่ามันไหนดูว่าไหนมาเนาะพอเลยเออไม่ยามนี่ก็จังตีมากก็จีเนาะเพราะฉะนั้นเนาะฮะงามยาเราหาปีเนาะเราทำมาใช่ไหมยาวๆเรื่อยๆใช่ไหมแต่ก็เรียนนี่มาเสียนตีมากก็ไม่มาเรื่อยๆเลยก็เออเดี๋ยวไปเจอเนาะกูเลี้ยงยาวกูว่าเมาไหนยามาเลยเนี่ย เขาเนาะแต่แค่เราลูกก็อยากได้บุ้ยพี่นี่อะไรเนาะบางทีเราได้บุ้ยพี่ได้เราสิเอ้ยลูกก็มีเจ้าไหมเขาบอกเนาะเอ้ยลูกก็มีเราเปล่าเลยเดี๋ยวเขาแค่รู้ดีเด่นเนาะตอนที่อาการลากเกตเฮสุดเลยมีมูลูกก็มีจุดกูตอนที่อาการลากเกตเฮสุดเลยมีมูลูกก็มีจุดกูตอนที่อาการลากเกตเฮสุดเลยมีมูลูกก็มีจุดกูตอนที่อาการลากเกตเฮสุดเลยมีมูลูกก็มีจุดกูตอนที่อาการลากเกตเฮสุดเลยมีมูลูกก็มีจุดกูตอนที่อาการลากเกตเฮสุดเลยมีมูลูกก็มีจุดกูตอนที่
ตัวเนี่ยเจ้าตัวมาไอ้ตัวถ้าแกมายูมตัวตัวเขาเนาะมาช่วยเลยกูทำดีไม่ดีเลยเต็มชิ้นเลยจ้าละเขาเนาะเต็มชิ้นมันเนี่ยเลยตัวสุดท้ายมันเชี่ยบูรุษเราไม่เบาเขาเนี่ยเลยเปล่าเนาะเต็มชิ้นเนี่ยสุดท้ายเราพอไปรู้เต็มชิ้นมาแล้วสุดอ๋อดูเลยรู้กูเลยรู้กูยังคนเนี่ยยาวแล้วนะสุดท้ายดูบิวซูได้เด้อเนี่ยท่าสิลงรู้บิวซูว่าละบิวซูบีตัวรู้ ตู้เพียงกูบิวตู้ไหนเนี่ยเอ็งอากงตาบีตู้เยี่ยยาวตาบีตัวนี้ตู้ลูบีซานเนี่ยเนี่ยท่ายาวบีสวยไอ้น้องชาบีตัวใจอ๋อลูกยามาแบบมันลูเลยตัวดูว่าลูทัดออกเขาบอกเนาะเอ้ยลูสุดกูเลยดีเลยกูมีบ้ากูเลยบีแค่อะไรเนาะเอ้ยลูสุดกูทัดมีเลยเว้ยแต่จริงมันติดไปจานเนาะอาชูเนาะติดไปเนี่ยจ้าละเขาบอกเนาะสุดแล้วตอนนี้ทำยังไงที่เราตู้สวยตาบีวะตู้ว่าที่กูเลิกกันลูเลยลู รถตัวอะไรขับมาดีสวยในตัวกองกลางอ่ะลูกเก่งบีดกันละลูกเดินลงตัวเดินลงพี่เนี่ยยัดดีในเยล่ายัดดีในบาซีบอกกูไม่ได้บอกเนาะตัวยัดดีในเนี่ยส่วนเขาหน่าไหมกูยังกูเนี่ยเราเทรดตัวบีดกันละตัวเบ้มันมาตัวเดิมมาแล้วเราเก่งบีดเราเลยมาซาดับชีบีเมื่อเดียบีดเราได้ดีแล้วนี่แหละส่วนเนาะกูเสียมเขาอยากผู้บอกกูว่าเนี่ยบีดกูยังกูเนี่ยเทรดตัวได้ดูลูกเดินลงตัวเดินลงเลยพี่นี่ละตัวอะไรส่วนเนาะถ้าว่าแต่บอกเนาะ เออลูกมีเล่าเบต้าสิกูบ้าลูกแต่ลูกมีลูกเบียวมาแบบนั้นเนาะเออลูกเว้ยมาชูรูลูกมีอารมณ์สวยเลยเว้ยปฏิบัติการดีชีนี่ไหมลูกลูกเบียวมาบ่เนาะพอไปลูกเราเสร็จเนาะแล้วกูเอาใจเลยมาบ่าไปกูเอาเลยมาบ่าไปเขาบ่เนาะมาพิจารณ์เนี่ยปฏิบัติการผมเห็นเบียวเจนเนี่ยปฏิบัติการมาพิจารณ์เนี่ยเราต้องไปหลังคุยยังคุยอะไรสิหลังคุยอะไรเลยเว้ยปฏิบัติการมาพิจารณ์เนี่ยเราต้องไปหลังคุยยังคุยอะไรสิหลังคุยอะไรเลยเว้ยปฏิบัติการมาพิจาร
ปฏิบัติขะพี่ยาด่าหลอกโลกมาอัญญิจิผิดตาไม่ใช่รู้ตัวเปล่ามาเค้าเนี่ยรู้จุรุตรีโหเตียธรรมฤาเนี่ยสอพญาเนี่ยฮอจาเลยไอ้เตียฤาเค้ารู้ไม่ติรู้เปล่าไอ้เตียฤาตะเกเจ้าเราเค้ารู้ยังไม่ผิดผู้อั่วหลอกไปอธิบายสิดาเปล่าคุณน่ะเค้ารู้เตียสุดะอ่องอ่ะเนาะยังไม่ผิดผู้อั่วหลอกไปสิดาตะเกเจ้าจุรุหลูฤาไม่ติรู้เปล่าเตียสุดาอัตถ์สุดาใช้ดาโหเตียหลูมัดเลยหลอมัดนี่ล่ะเปล่าแต่ไม่ชูเว้ยนี
ตัวเนี่ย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 
Tiamu Daria. Piomazuno, Tiao go diao, Gigi Eglene. Yo dat so dat de. You dat muda de, nida tida desra. Era diavia. Eluni, gi nidaria. Eh, Tiao go diao macanda on biosure.
ไปข้างดาวมิวหมู่เลยมาข้างดาวมิยานาโชว์ไปรอในไทยเนี่ยรู้สึกไงรอเอ๊ะทำไมเดียร์นี่ละเอ๊ะทำดีเว้ยเอ๊ะทำมาเสียสูงเสียนั่นลูน่าเสียอ่ะเปล่าไม่รู้เรื่องรู้สูงเสียตุ้มยามาข้างดาวเลยฮัลโหลไปสูงข้างอะไรดูว่าเบี้ยข้างในบ้านเลยมาลุ้ยอะไรลุ้ยละข้างยังดูข้างนี้อ่ะเอ๊ะรู้มิวรู้พี่เด็ดด้วยแต่ในตุ้มยามาที่ที่เดียร์จะมาโอ้เฟียรู้ลีลาจ่าเลยน่าจ่าจ่าเลยเฮียเอ๊ะเด็ดเว้ยสูบีรอกยานว่
เออเลี้ยงแม่ผิดๆไม่ย่าแม่ผิดๆไม่รู้ว่าดีๆตลอดๆกูตาตะมีกะเล่ผิดๆป่ะเออไม่เข้าจักบาเนี่ยไม่ย่าจักบาเนี่ยเปล่าไม่สุเมียน่ะเป็ดไม่ป่ะจักบาเนี่ยลูกดูเปล่ามาบ่ครับเค้าเนี่ยไปเปล่าเลยลูกทีเนี่ยโอ้บะนะเดี๋ยวนั้นดอกชื่อจองบาจองอ๋อจองนี่จองชื่อลูกเตียอ่ะเออพ่อน้าอูพ่อน้าอูจองสุรุษิยตรุออกกูซาเตียนนี่แหละคลีๆฤดู เนี่ยดิโลเล่านี่โลดซาบ่เอามาบ่ล่ะเอ้อดิโลดอมบ่ပြောอ่ะกูดิเนี่ยเออเชิงจักมาจ้ะเฮาเด้เอ้อล่ะမျိုးดอมบ่ပြောอ่ะกูดิเนี่ยจีซ้อมเอาเนาะเปียตู้โหสาจูซาจิซีจิงลูกถ้าเนี่ยดิโลเล่านี่โลดซาบ่เอามาบ่ล่ะหลุပြောถ้าตู้ชุบชะไล่ตาเอ้อเอ้อดิโลမျိုးดอมบ่ပြောอ่ะกูโลสรอกจูโลสกาบอกตึกสินจิงโพก้าวล่ะพี่เปีย ဒီကလေးတွေเนี่ยဒီเจ้าဆရာတွေဆိုတာဘယ်တော့တော်ပါလဲဒီအတမ်းမတန်ခင်ဒီဒီအတမ်းမကုန်ခင်ပဲတော်ပါဗောတနေ့ဗောအများဆုံးကျို့တို့တက်တက်လုံးနေကြရမယ်ညီမတွေမောင်နှမတွေအကိုတွေအဖေတွေအဲဇနီးတွေလျောက်ကြားတွေเนาะအဲ့ဒါဟိုမားတင်ထွေးလို့လဲမတိုင်နဲ့တော့ယောက်ျားဟုတ်လားအဲ့အဲ့လိုဖြစ်တယ်မတိုင်နဲ့တယ်မဟုတ်ဘူးအဲ့လိုမျိုးလို့နေကြစီတဲ့စကားမျိုးတော့မပြောနဲ့เนาะခုနကเจ้าဆရာပြော
ถ้าไม่เอาเนี่ยแต่แกตีนซี้เลยหรือเปล่าหรือไม่ผิดได้ปุ๊บหลุดดาวทีนเชียนเสียอีเนาะตีนซี้ดาเว้ยดาเลยเสียดูเสียช้าล่ะเนาะไอ้หลูเว้ยมาตีนถุยหลุดเลยไม่เปล่าเนี่ยเนาะกูอยากจะเอาเข้าไปเนาะเอามาเว้ยมาหลุดเลยไม่เปล่าเนี่ยเนาะกูที่มาเว้ยเสียนี้หลุดเลยเนาะสุดหลุดดาเนาะเปล่านี่เลยหลุดทีนหลุดเปล่าดาไม่เข้าหูเนาะเปล่ามีมาซื้ออีหลุดดาต้นเต็นอ่ะเนาะไอ้สุดหลุดดาเนาะพี่ อ๋อดีมันไว้ดูแลเขาเนาะยังมีมาซื้ออีหลุดดาต้นเต็นอ่ะเนาะไอ้สุดหลุดดาเนาะพี่อ๋อดีมันไว้ดูแลเขาเนาะยังเจียนเลยเจ้าก็เลยตีบีลาบอกเลยเจ้าเจียนเลยเนาะถ้าเรียกเกี่ยงจีจ้าสมาร์ลุดรูปย้อมไปแล้วเนาะสุดหลุดดาเนาะกูไม่ยาสุดเลยดูดูกูเลี้ยวยาสุดเลยดูดูฮะยินดีจงรู้เว้ยกูมีบ้าฮะกูเย่ไอทองไปเราไม่ยินดีเจ้าก็เราเปล่าไม่ยา กูมีบ้าฮะกูเอ๋ยทำไปเราไม่ยินดีเพราะเรื่องนั้นกูมีบ้านเนี่ยกูเอ๋ยกูเนี่ยค่อยขวานเองกูเอ๋ยดีเลี้ยวจ้าเนี่ยพี่เสียสนิมยาเนี่ยพี่เสียค่อยขวายเอาดีที่มันค่อยขวายเอาสุดหลุดแล้วดูฮะกูยองซงลูพี่อ่ะกูเบาเนี่ยเลยเลี้ยวจ้ากูเบาเนี่ยเลยสนิมยาฮะกูเอ๋ยยองซงลูพี่อ่ะเอ๋ยกูเอ๋ยยองซงลูพี่เดี๋ยวตัวอะไรเว้ยกูยองซงพี่อ่ะ เอ็ดเราพี่อ่ะไม่เปล่าเดี๋ยวกูเดี๋ยวกูตะเกะกูกูมาเข้าลูดากูไว้ลูกเบี้ยวอ่ะเราตัวเรากูร้องเขากูมาเข้าไปไม่รู้เลยเว้ยกูได้ไหมใส่ตู้กูมีอะไรกูตะเกะพี่เบี้ยวกูพี่เนี่ยกูกูอันนี้เบี้ยวยองอ่ะไหมตู้เล็กกูตะเกะกูยองเนี่ยตัวเล็กกูตะเกะกูยองเนี่ยเป็นรู้มันตู้นี่หนาวเนาะมันเล็กผู้เล็กสุรากูกูใส่ชาเลชาอยู่เนี่ยสุดตู้เราเบี้ยวไม่รู้เป็นสิมาละ ตู้เบี้ยวเนี่ยวิสุมาเราโก้ไปรู้เรื่องไปแล้วตัวนี้ไปแล้วไม่ยอมจีรับเชื่อมาเลยบ่เนาะเดี๋ยวเราก็เราทราบไปยุ่งตัวยามเอี้ยเอ้ยเอ้ยเราไม่รู้ถ้าเกิดว่ายุ่งตัวไปอีกเรื่องสวยงามเราจะตายจะเก็บเชื่อไปอีกอ่ะแต่ตู้เบี้ยวจะกังเลยไหมเนาะเรื่องนี้อะไรเอ้ยเราไม่เบี้ยวจ้าวอย่างเนาะเบี้ยวจ้าวถ้าเกิดว่าเบี้ยวจ้าวเออเราเรียนเบี้ยวได้เลยไหมมองชิลเลยสุดเลยที่ยังไม่ยอมจะพอดีอายุเลยปกุปปะเนาะตู้
ก็ลงทั่วนี่ล่ะเด้ก็ทุบย่อเลยเปียลงทั่วนี่ไปสมมาတော့ဘယ်လိုလုပ်ပြီးချမ်းသာမှာတော့ဗျာကိုနိုင်ရဖို့ပဲကြိုးစားမှာပဲမင်းတို့လည်းကြိုးစားနေကြမှာပါပဲကိုလျောင်ကြကိုနိုင်ရမှာဟာကိုစကားကိုသူမတွေးခဲမှာဖြစ်မှာပေါ့အဲလျောင်ကြလည်းဟာငါမိမှာတော့ငါနိုင်ရမှာအဲငါပြောတဲ့အတိုင်းဖြစ်ရမှာနဲ့တကယ်ပဲလုံထွက်ကြမှာ Nah, ya, ya, hold on, I'm going to do it. Okay, I'm going to do it. La, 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 la.
น้าของเราอ่านั่นเราเนี่ยมาว่าดูเลยแต่ถ้าเราถ้าไม่มาวันไหนน้าพี่แต่ถ้าเราไม่ใจเด็ดถ้าเราใจเนาะน้าไปทะเลมาหมดอ่ะทำไมอ่ะเนี่ยเลยเล่นเสียงกันโอ้ยพ่อแต่แม่ดีเราแม่โมโหอะไรเลยกินอะไรกูยูท่าได้ยาวจ้ากูยูท่าได้ไม่ยากกูไม่ได้เลยด้วยไหนตัวอะไรพี่ ว่ามันไหนเลยด้วยไหนตัวอะไรเนี่ยด้วยด้วยมันไหนด้วยมันไหนแล้วกูว่ามันไหนด้วยไหนตัวอะไรเนี่ยด้วยไหนตัวอะไรแล้วกูมีนู่นดูการ์ดมีนู่นดูการ์ดเออเจ้าคนมีดูการ์ดกูเมาหนีก็ได้เฮ้ยลูกสาวเลยเว้ยยูมันสิโนยูดูได้ยังแล้วก็มีมาจีอันนี้ไปดูลาร่าเอเดียโน่แล้วก็มีมาจีแล้วจูดูสามเทนตันเดียก็ลากันเลย ไอ้สามเทียนตันเดียก็เบลูพิดาตรงนู้นสมยอดอ่ะการยอมพิดาบอกเลยฮะการสุราลัวลงมาพิดาเว้ลูกมันไม่ใช่เรื่องเนี่ยสาสมการไปยามาตรงนู้นไม่เออไม่เอาว่ามันยอดสมานเนี่ยเนี่ยหอดเดี๋ยวมันยอดลูกพิมพ์มาเลยสุดสากูมันดีวุ้นลูกสุรากูกูก็มาหอบวุ้นลูกอยู่ละสามมันดีมาหอบลูกก่อนท่าหอบได้ด้วยสาที่เลยมันดีอย่างมาบอกว่าลูกสุนทรจุดลูกเลยเอาหน้าเนี่ยไปเอาสาหอบเฮ้ยเราสามเทียนตันเดียก็ลากันเลยจ้ะลากันเลยเขามันกูเดียวเทเลยจ้ะ คุณแม่พี่หรือคุณแม่หนี้แกคุณแม่กูเรียนมาเรียนมาเรียนเรียนนี่ไม่ยากเลยคุณแม่หนี้แกไม่รู้ว่าลำบากที่เป็นยังไงบ้างงานก็ตัวพี่สุดละตัวนี้ไม่ยากเลยหรือเปล่าพี่ยากหนี้พี่จะเจาะเจาะลากันแต่ลูกคุณแม่จะขาดตัวก็หายอยู่คุณแม่จะดูอะไรไหมสามเทียนตันนี้ก็ลากันเลยลูกสุดเลยขาดจ้ะหรอฮะงานหรองานไม่หาตีรอเลยงานเดียวเทตัวยังมาตู้ท่าแกมาน้าดูเรื่องลูกเรียวไปพอลูกพี่ก็ละบางอย่างนี้ตัวมา ไอ้ที่มีงานรู้ที่จะมีสิ่งที่จะมีสิ่งเราอ่านไงอ่านไงเราคู่ด้วยนิยามเนี่ยตัวเรียกประมาณเราอ่านเราไหนมาพิมพ์อ่ะโอ้ยไอ้ที่พิจารณาเว้นอะไรอ่ะอ่านเราไหนมาพิมพ์อ่ะเราคู่อ่านคู่ตัวนี้ละอ่านลำบากที่เป็นอันนี้เราอ่านยากชาเนี่ยเราต้องแก้คู่เอาตัวลำบากที่เป็นเนี่ยกูอยากจะลำบากที่เป็นกูไม่มาเลยลำบากที่เป็นไม่เป็นเนาะกูลังคิดตัวนี้เลยขมาขนาดด้วยเราเลยสุดเลยขจาร ไอ้ที่เป็นกูว่าต้องใช้ยามาไก่มาเลยเขามีอะไรลำตัวอะไรลำตัวอะไรเขามาลำไปมันที่เป็นยี่เรื่องใช่ไหมไอ้ที่เป็นยี่เรื่องอ่ะดีนานี่เลยชี้จะใช่ไหมยี่เรื่องอะไรเลยชี้จะใช่ไหมเฮียรู้เนื้อบุญเรื่องตัวยันดีที่เป็นกูยี่หน้าจีนหน้าไหมแต่เขารู้ต้องใช้ละที่เป็นยี่ดีกูคู่บีซ่าจีนซ่าไหมแต่โมดีที่เป็นกูจุดวันนี้เราด่าซ้ำบีด่าเนี่ยเข้าเชียงเลยเข้าไหมกูรู้ตัวกูดูขามากกูก็ใจดาวอย่างแล้วที่สองกูว่าบูรุษ แล้วพี่อาเด็กเป็นตัวมูดยามรู้เลยพี่อาตุ้มยังใส่ท่าละมาโมดาสุดงาดีคู่กับเขาหน้ารู้เลยพี่อาตุ้มมันเดียมเสียวงาเย่คู่กับเขาหน้ารู้เลยพี่อาตุ้มมันยิ่งมันเดียวไอ้ที่รู้สุดหรอกูต้องใช้เงินเดือนลูกกูต้องใช้ยามากูใจดาบี้ไอ้สิ่งนั้นอยู่ดูรู้เลยจ้าเว้นนี่ดาบี้ไอ้เว้นนี่ได้สิ่งนั้นเบียร์ยาสุดเนาะไอ้ลูกก็ไอ้ลูกก็มีงายาละไอ้ลูกก็มีหน้าชีนี่ลูกตาโตตุ้ดกูรู้สิ่งนั้นก็รับผิดไป แต่กูรู้สิ่งที่พี่รู้เสียเราก็อยู่งานต้องทำไหมสิกูวิกูลาบีต้องทำไหมลุงยันด้วยสักขนาดอะไรบ่สักขนาดไหนวะมันนายเองกูเลยขังอะไรเว้ยแล้วมันนายเองกูว่าขังอะไรลุงดีเลยขจารหางานเราไหนเอากูด้วยทำมาใกล้ไหมและด้วยทำมาใกล้ไหมด้วยด้วยทำจะอะไรด้วยทำจะอะไรขจารจะกล้าลุงจะลุงเตรียมมาขังไหมเนี่ยกูว่าเหนื่อยไปรอบ่ที่ยาวจูด้าละก่อนเนาะไอ้ลูกพี่ด่าเนี่ยไอ้เราอยู่ย้อนไปสิเอ็นหาเราพี่ ตัวมันเสียวหน้าบุกเฉลยไหมกูเนี่ยแพ้กูเนี่ยแพ้ดูเรียมเสียวหน้าบุกเฉลยไหมตัวมาจ่าเลยไหมตัวที่มันดีไหมกูว่าดีวีเลยสุดเลยใช่มามาสิเนี่ยมามาสิเนี่ยส่วนกูว่ามามาบุดูว่ามาบีเลยส่วนกูเอาจ่ามาบอลหรอเบี้ยวเสียชีเลยกูเอาก็จ่าตัวมาบอลหรอเบี้ยวเสียชีเลยกูเอาก็จ่ามันตัวเอางาหรอกูกูกูตีลิ้นเนี่ยเนี่ยไหมสุดแล้วเราดูแล้วเราโง่ขนาดนี้ทำเขา ดูพระเจ้าเล่าเดลุสุรหาวุติอ่างเล่าปีกันละตู้ขึ้นรถอะตู้มาเรามาเลยตู้มาพระเจ้าตู้มาเราไปเลยตู้เนี่ยในเวงจีงาสุยเอ็งเนี่ยยาวเนี่ยตู้มาเดลุมามาลาเอ็งอะไรลู่เรามาเล่าเดลุโกโก้กูมีเนี่ยสุยเอ็งโอ้ตู้มาเราเลยตู้อะไรลู่สุรเลยเว้ยตู้มาเราไปเลยขึ้นรถอะไรเขาบอกเนาะมาเรามาเลยเปล่าเดี๋ยวเนี่ยเดี๋ยวก็รอ แต่ที่ยิ่งดูร้ายหรอเบื่อดูมากมันเช่นไหนบุเดี๋ยวเนี่ยเดี๋ยวดูกูมันดูเป็นเล่าอมวายมวยลงมันดูอะไรสุดเลยมันดูอย่างยังกูมายี่มันเนี่ยเอาสิเลย
ตัวอมวามุ้ยล่ะแหละเอ้าจุโลตะกาเนี่ยยอกเยสนีดิบาเว้ยโหแม้มาหลีผัดเดโหดิแม้มาเลยไล่หลีผัดเดตูเลยบ่ญาติเวยอ่ะเนาะถ้าเราเจ้าเลยสอผัดดาเว้ยพี่แม้ทีมาแล้วโหแม้มาผัดดาเนาะดิแม้มาเราผัดเสียแล้วชื่อแม้ไม่ทีมาอูดาเอ้อดิโลเวโหแม้มาผัดเลยดิแม้มาเลยไล่ผัดเดตูก็เลยหนีจ๋าล่ะก็เหมี่ยวกะล่ะตะคู่เด้มาลั้นเย็นเนาะเนเน่กว่าเลยลั้นเย็นเนเน่เว้ยกว่าเลยยักกะก็ ยักษ์ก็เลยเนเน่รอกว่าเลยแต่แม้หูมันน่ะยักษ์ก็เนี่ยดีกว่านะยักษ์ก็ก็ใส่เยอะสรยักษ์ก็สิชาไปมั้ยยักษ์ก็เช่นใส่เยอะสรไอ้นี่แหละมวยล่ะเอ้อตรุเยยอกจ้าเนี่ยยอกก็เราจุดเลยตะเป้ดิบาเอ้อกูเอ๋ลืนสรแต่ตูเนี่ยเราเตียวนําเราไม่เนี่ยเอ้อไอ้ตูเนี่ยยอกเยไม่มาพอเนาะไม่มาเนี่ยยอกพอสัวไม่ดูหาวรู้ดิโลสรล่ะใส่ชิ้นแล้วไม่ดูหาวซีบ้าผิดตาชิ้นแล้วไม่ดูหาวเลี้ยงจ้าอยู่ราชิ้นแ
เออมาเนี่ยมาได้คราวตู้เด้หลุดตรุก็เปล่าจ่าล่ะบ่เปียเอ้อไม่ตู้ดาผิดเด้ด้วยก็တော့ม้าတော့ม้ามาเว้ยเปียม้านาโกก็ไปตีเด้ดูไม่ตีอยู่ส่วนม้าพี่บ่เออไอ้หลุบ่ดาเออม้านาโกก็ไปตีเด้ดูไม่ตีอยู่ส่วนม้าพี่บ่ส่วนงาแลตู้หลุไม่ตีหม้ามล่ะหลุตู้เนี่ยวินจิอ่ะเอ้ตู้หลุไม่ตีเนาะงาแลม้ามาเว้ยบ่ตะโลส่วนตู้ไม่ม้าเสียจิมูหลุส่วนเช่นไอ้หลุไม่ตีดาမျိုးไม่ผิดอ๋อกูก็นี่ตวยไว้
ไอ้ลูกพี่เด็ดด้วยพี่ว่าไอ้ลูกพี่ผู้ใหญ่ด้วยเขมรู้ว่าตะแกจูด้าจะป่ะ ตะเกจูด้าเลยสุบาจูด้ามาแล้วสุดเฮ้ยเตียะธรรมเอาจูด้าทีเตียะธรรมเบลุจูด้ามาแล้วเค้าสุเค้ารู้ทัตตนะ 4 ติยะมันนี่แหละสุแล้วบอกมาบ่เค้ารู้ทัตตนะติญจ้าล่ะกาเตียะกูยัดสีฉิมรู้จุดว่าติญจ้าล่ะบาบิโลดงรู้สุเฉจุกกูจุกกะทัตตนะกูเตียะมาเลยสุดาติบิฮะงาเตียะกะเปมะเตียะผิดนี่แหละฮะอริยะเตียะไม่ถูกพอบิโลดงสุเนาะจุก ဘာမှမရှိတာကိုသိပြီးတော့နေလာတာကြီးอ่ะနည်းနည်းသုံးနှစ်လောက်ကဖြစ်သွားတော့ခါကြတော့ကိုငြိမ်သွားတာဘူးဗျငြိမ်သွားတော့မှအခုသိနေတဲ့တရားရတဲ့သူဆိုရရဲ့ပုံစံနေကိုရှင်းကြည့်လိုက်လို့ရှင်ကိုနဲ့အတူတူပဲဟာလို့ပြောမစို့သူတို့ဘယ်လိုတွေးမလဲသူတို့ဘယ်လိုပြောမလဲသူတို့ဘယ်လိုလုပ်မလဲအဲသူတို့ပြောတာမျိုးတိုင်းပဲကိုယ်ကလည်းလုပ်နေတယ်ပြောနေတယ်နေနေတယ်ဆိုတော့စတာတောက်တာရောဝိဒါစင်တာရောန
ตัวเนี่ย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 เนี
Yara di lo yan jala. Elo madu yani ma tadi pa yara tu. Te yara mo hodo. Tadi pa ye pa yara tu sura me gon jau si ma bola. E dro yara di nga dei san si mane ne. Dro yara di nga di wuya sa dei mulai wulu. Nga yara o nga san si. Nga yara aro nga di dai de. Elo ne go yara go san si de kaja ma. Yobazo nga di da paro. Baba mi si ra o di da. Baba mi si ra paro. Baba mi si ra la habi mo. ลาภิญสุราบารุเมโกนี่สักกะสักกะเมยละเปียเออลาภิญสุราบารุเอดาดีเดรองาบดีรอลาภิญสุราลาภิญเมบ่เกเอราโหชาลุไม่ย่าดอกสุยไอ้สกาลุงโกปาลีสกาลุงเนี่ยเผลเลยลาภิญสุราบารุบาลีโลอากาตะบ่อ๋อดิลุสุยงางาติดากะอากาตะดีนี่ล่ะเวงาเสยอติกังอากาตะเวที่อากาตะกูงาเสยกะดีนี่ล่ะสุร นาสิกกูบาสิกหลุเปียวมะเลยรู้สินเนาะอายุงกูนามเเต่ตัดไปแล้วอุบัติยะนี่จิไล่หลุติมอเป็นด้วยเลยสิอ๋อติมอเป็นดีเลยสิอะกูก็หนีไปสกาละกามอายุนี่กูอายุปลุไล่ตัวสิกามสิกเอยุบอายุนี่กูอายุปลุเลยสุรุสิยุบสิกอ๋ออายุนี่กูสิทธิ์นามเเต่ตัดไปงากูงาเยอติขันได้อย่างกะ
agada. Terus saya ngasi ke agada si bo. Hey, agada si lumayan sih dah lah, lo baik do. Agada ni saya rasa si subi do. Jadi beri ada no ah. Ayuh pasi di sini, tu ya. Ha, ngah ayuh pasi pih ni lah, lo. Wan leh tawarai. Paulo si no, ino aku mesti ure hau dia. Wan leh neva. Ku aku dah si ya ni dah luti na. Ku mau bulu dia leh kacar oh. Ha, lo si no. Taya, agada ni saya nasi ha. Tak ayuh bah kudo sepele. Ayuh bah kudo se, hobi baru mah ayuh bah kudo se pilih se. Bah bi naubai mah, eri dah ni dah sepi ni lah baru. Ha, dah wibah se baru. Jodoh wibah se ka belu ni le, kudo se ka belu ni le. Amiu tu jodoh, tiwa. Tiwa melu le be, tiara segelau tiara. Teke ni ada be, tiwa. Atalia, ni ni lah. Hello, sulur ada. Jodoh sahaja ni sura sahari beti dah ya. Ini sahari ni aku beti. Ini sahari ni aku beti dah sura. Ha dah ro. Ngahori ni aku beti dah ro. Saya ngah sahun beti dah lo. Ngah aku dengar bilai deh beri sahari lembti bulu. Ngah ni dengar dong orang lembti bulu. Jodoh apa balu sih ni sura. Umaru ye sura ha. Hydrogen ni, oksigen ni, cuaca, jauh sahaja dah, hilu sahaja. Hydrogen ni, oksigen jauh ini, ini dia lo, jauh pionnya. Tapi mana hydrogen lembut, oksigen lembut, tu semua tu benda ku pionnya lah, begitu. Eh, lupa jodoh, agak dah ni saya nasi, gue jadi saya nasi, di sini dia ada cara bahu sih sih le, bagi sahul ya le, bahu nari sih le, mungkin bahu ayam biu le, bahu tu gue mili le. Tiba aja jodoh kerja, biar apa? Biar mana kau najan ni mah berat he, hawa malay. Hota deh. Tapi mah ada ni saya nak jeli mesti. Enak jodoh ke deh ya? Tapi jodoh sahaja yang dari jodoh puni deh. Lulu mesti lah ya. Lulu mesti lah sura jauh jauh jauh. Dema beri sura. Atau satu jero ya ada ni ni lo, ada ni sura dia hawa puni deh. Oh kena apa? Oh siapa kata ye? Ugu pandai ni. Yau lah ni leh tu kuma. Jauh lalu sekarang ini dia belajar yang belajar ni, jauh berusaha belajar apa belajar yang sekarang, jauh ke ini tu. Belajar ini sekarang aku saya dua dekat jauh, tu nak kalau puni tu bapa le, tu orang bayi bayi bapa apa, hubungi apa pihup pihup lah, hubungi apa sekarang belajar, kelihatan lama ni, tu orang jauh ni sekarang belajar ni dek kelihatan lama ni, ubah ni orang awak nak ni time belajar ni ni, jauh ke tu belajar, kalau tu tiada orang puni tu lu, bapa mesti lu, oh jauh dulu ibu lagi dah ya. Tapi kalau dua, cuma tu no, puni lalau lalap sih nabi no. Tapi dekat depan zau no, tiga panah kapuku, termasriya no, saja puni no. Kalau tiada para puni ni, lalu bapa mesti ulu. Tiada biola ida ya, kalau menang dua biola mel. Tiada bapa bima lalu mazhi siaro isra sih lalu. Tu je dari solusi bapa bima mune dah sih lalu. Bapa bina dah biri malah sih lalu. Oh, bapa bini ni awal ni pada Jepun ni, atau Inggris ni, atau Amerika ni, atau Malaysia ni dari siapa? Tu lau beri bapa, jauh jauh bokong sura, kebapa dalam siapa sih bulu bawa melu. Beri ya jauh golu melu, tengah ni ada nuan solusian lu. Uzi dah, si bia mah sura, uzi dah tu melu. Di dia aku, ni sura piaga, peni ya mah, pedu jauh biu biu hoge dah leh ngasin. Tu melu. Jadi tu pilih kat domo ah, agaklah tu mewah ama, kau ke pula hari ini lelu, pihon mewah jalo. Kalau di bawah ni beri a lebet day mewah jalo, beri a malay day, beri bah malay day, oden allo. Eh di bawah ni mesti dah pihon jalan. Tuah ni dia pihon lebet jalo beri pahang siu sura. Hobi beri na jauh lo sura tu dia. Pahang na lebet jauh beri lo sura tu dia lo. Eh di beri na ni pahang na aku dia seha. Jauh di le sejauh tu mesti ulu. Jauh di le sejauh juba sebe. Tu lalu ni lah juba sebe mesti ulu. Tuah wibad na sejauh tu mesti ulu. Wibad na sejauh lagu raya anu dah sekali boleh. Oh, jizam ya lo. Dalam beri bah malay teh, beri ya malay teh. Jauh jauh cari orang jika. Juba sejauh aku tu lalu ni le juba sebe mesti ulu. Juba sejaman dia,
Tak malu ni lo tu biar mah. Pernah umi suruh ni, pernah umi suruh ni, pernah yoga, pernah le yoga, yoga di ni ye. Pilih saya kan, yoga pilih apa? Yoga itu lah, yoga saya ber, yoga saya itu lah, tu baru sih ni ni apa dah dekwa. Oh, tu beri ada pernah dekha, pilih mah ya. Tu di ni le beri dekha dekiro. Tadi ni apa dekha juga tu di ni dah dekha baru le dekha. Jadi bermakna dia lalu le ber, tu di ni ber. Pertanyaan biar saya mana dia, tu dia mana lah biar, tenai biar tak. Jauh ada lumba lumba awal. Ha, jauh kalau dia ayam saya go dia lo, kaji lo. Ha, dah ngaro, korawe koalu, ngaji awal dia tidak koalu dah. Jom semua, dua hamdi ulo. Elu sura, dua hamdi ulo ni senar apa no? Terus ye, era itu atau bina kau ni lah kami lo dah. Ha, era wibe bohal. Umar leh sama biar dia ni. รอบเช้าเสียเสียเผาลุซอกเผาเสียเสียเผาลุไอ้เลดมาปัญญากูเต็มไปลุตัดตาไปลุเถอะตัวไอ้นี่เลดมาปัญญาตัดนี่ละเว้ยเลยดูทำไมตาหนี่เลดมาปัญญาตัดนี่ละเว้ยเลดมาเสียยี่เว้ยเออดูรูปเปล่าตาวิเป้ตัวเอ็ดินจ้าเกลือมาเลือดทองเกลือมาหาดีดูสิมาพี่ตัวกูรูปพี่นะตัวเลดมาเสียยี่พี่เออไอ้รูปสุดอ๋อฮะดีไอ้บ่าวไอ้บ่าวเสกูป้าปีตัวหนาวตาไอ้บ่าวพี่เนี่ยตาวิเป้บ่ เออเดี๋ยวเราจะไม่วิบัติเสียเนาะไม่มาพิจารณาผู้ใหญ่หรอกขันลาบยานะพอไปรู้มันพิจารณาเนาะดีอายุว่าวิบัติเสียก็กิจสัตว์ดงกูไปตัดตาประเทศเดรย์กิจสัตว์พูดกิจสัตว์สุดีกิจสัตว์เมียประเทศเดรย์อาบ้ามันพิจารณาแล้วเมียรู้สิ่งรู้เมียมวยรู้สิ่งไอ้บ้าประเทศเดรย์พิจารณาแล้วถ้าจะมองแล้วเมียไอ้บ้าพูดยังไม่จานไอ้บ้าสุดีแล้วเมียไม่พิจารณาดีเจก็ดีกิจสัตว์เราบีมาไปดูพิจารณาสิ่งดีเจก็ดงกูจะมาพิจารณาไม่สุดดีเจก็จะมุ่งสิ
ตัวเนี่ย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 เนี
share. Ngama ayu bau bau pi dia lusra pi. Tukup pi apa? Nukul orang le pi naik. Kup pi dah le kudu mu. Usaha mah pi dah jalan lewe sah binya si di tara mu. Pi aku. Tlu tu ye. Tlu budi baka pi ni ye. Ni apa bol? Agu agu dekare. Cai. Bi belu ni mu le. Naga pi mah lu lai bol. Jumpa lewe lu lewe ni lai. Hey, ngapnya mama mau bela, lupa usah, perlu lupa mama piye mana? Oh, ngapnya mama mau bulu, memang tu apa jauh tu? Kau aku piye mila boleh? Ah, ngap lupa ni ramu lupa mama mau bulu piye lah bawa? Lusi piye mama, memang bulu lah bawa. Ini mana memang buka? Kau memang buka ni, ngaku ngapnya mama mau bulu piye lah sih? Perlu lupa mula bawa. Terus tu ye, piye mama perlu hamu leh lumba. Piye mama udah penisian lewa bi? Bihda bapa piama, oh, bapa itu bihda lutau, piama beli tu. Ah, ada orang punya beli bapa itu beli mah, bihda malu pun ni bapa tu. Oh, elu tu orang piama bawa. Elu tu ayu bapa piama lekana ngapa sih elah bo? Ayu bapa piama balik ke nari sih lo, macam tu mesti lembah bau le. Nah lembah bau le, nak kau ni cari kuri sih lembah bau le, orang lembah bau le. Elu tu dekat cakap bau tu mesti elu tu. Ha, dekat cakap belum mesti, tapi dua pihak malah habo. Tapi dua elu pihak malo, dekat bau dia lo, paham apa elu? Timnya di mana sih aku orang garo, paham apa elu? Terus si belu leh supaya, minggu ni mesti mesti mah, oh ngaji mahu deh, lu sekarang itu dia lah bob ya. Jadi mahu deh lu dia lu yang wanita lima lu rumah mana, no? Jadi mah dekat jauh babi. Hei, lu jadi mahu kau dah ilu tiada dekat esro. Jema pihak malu jauh siapa nak beri siapa malu, jadi bapa ini, dua ni biro hoda le bapa memilih, kano makanu, makan ini memilih le memilih, eh memilih makan tu lo, ha, jema pihak malu memilih makan ni ada gay buah boda, eh luar na le be hoda um jauh, nak kau ni syari syari le be hoda na ya lah um tiu, dua ti le dua um tiu, jangan la le um tiu, nu de la le um tiu. Oh, nak kalau mau duit aku lulus lor. Tiba mah ada opsi. Jom esen lor. Odi zin sura di aku ke mah
โอ้คลีลีดิลูซิมันมีเด้คลีลีดิชื่อเด้หมอล่ะเปียเอ้ออะไรคลีลีดิหลุเพ่อะไรคลีลีดิล่ะตองพูบ่ตันเนาะอุ๊ยพี่มาฮ่าหลุตู่พี่มาพูได้หิมะนี่ล่ะหลุเอ้ออะไรโหลမျိုးหลุบ่เปียกูพี่มาพี่อ่ะล่ะบ่ตายอูบ่เปียพี่มาตันบ่กูกวาติล่ะได้ไอ้คาจ๋าเหรอฮะพี่มาพี่อ่ะล่ะจ้องๆจ้องเสียเลยหลุเนี่ยไม่ติหลุตันบ่ท้านี่ล่ะฮะหลุอยู่บ่พี่มาซื่นแล้วไอ้ไดแมนครเอาอ่ะมวยเด้นันเนี่ยแล้วไม่ติ
ไอ้ลูกลูกเลี้ยงมวยอะไรสิโนมาพี่กินเหล้าเดี๋ยวลูกเล่าเสียงเสียงยามอะไรบ่ลูกไอ้เราเจ้าไม่สนอดีเจ้ามาพี่อะไรฮะก้าวเนื้อลูกที่น่ะเจ้ามาไม่ตีลูกเจ้ามาพี่อะไรก้าวเนื้อลูกที่นี่ละลูกไอ้ลูกจ้ะเมียอายุบ้าพี่มาสูยุบ้าพี่มาไม่ตีละสูตีเลยเขาเสียจิ้วจิ้วเราโน้ตเด็ดเด็ดทำมาดันเจนจันเนี่ยมาเยี่ยดอะไรละลูกไอ้เอากระคุยเอาเนี่ยสิคุยเอาเนื้อลูกตีละกว่าสิกูลูกไอ้คุยบ่าวเขาเนี่ยเล
lo, tu yang biri ada ti leh leh. Oh, ada leh saya gulur leh. Terus saya gulur ni ha, tak jumpa elu ngam hafu supir. Eh, ni pih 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 pih. Tapi jari esure hal ini jangan ni lah ha. Tak jumpa tu dia awam yang nawe supir. Tak jumpa elu ngam lo, jari atang lo, atang lo betul ti lah. Di bawah mesti ya. Eh, tak jumpa saya pih lo. Di jumpa saya kau tu bawa biri tu, jumpa jemah pih pih bawa lo. Eh, lo mula lo ni. ถ้าเจ้าก็ไม่รู้ดีลากี่อะไรบ่เปล่าเออรู้ดีลากี่อะไรข้าจารอฮัลโหลพี่อาจีตัวมาพี่ไหมเรียดเดียดยาวอย่างเดียวเสียนอพี่พี่อาจีตัวมาพี่ไหมเรียดเดียดดีเลยดูดูได้ไหมเดี๋ยวผมสิบุลตอนนี้เรียดเดียดดีโอ้ดูพี่อาจีตัวมาสุดตัวรอแต่เกี่ยวกับอันเดชินท่านที่ชาชินี่เรียดเดียดดีตัวเลยที่พี่อาจีก็มีอยู่กับใครสักคนไม่รู้ ที่พี่เขาเนี่ยตั้งแต่กูจำเหรอกูที่พี่ไม่ชีโร่ไปมาเลยดูเขาทักเลยตั้งแต่กูทราบพี่เนี่ยมาตัดหาเลยดูพี่สมมติเขาทำมาเลยช่วยว่ากันสิ่งนี้ล่ะถ้าเขาดูว่าเนี่ยพี่เราเปลี่ยนไปอย่างถ้าพี่ดีอยากไปบอกถ้าเราเปลี่ยนลีลาไม่ถูกเปลี่ยนลีลาเราพี่เบี้ยวเลยหาป้าตัวดีเลยสินะถ้าเราดีบีน้องพี่เดชสุราดูมั่วดูมั่วเบี้ยวตัวดีเจ้าไปสิ่งเราจะเอาเอ็ดลูกเอ้ แต่ตัวเดบีน่ะไม่ใช่ผู้สูงเลยสักการ์ดูมันเบี้ยวบุลเอ้ยลูกตัวฮะทุบเสียงทุบพยานนี่บีร์ทุบเดบีเอ็มพีเดแต่เนี่ยตัวมาเช่าตัวมาแล้วเอาตัวมาแล้วทำตีเลยตัวฮะเอ้ยเราทุบพยานเบี้ยวเลยลูกอีกันอีกันเจ้าสุดดีทุบเดบีน่ะไม่ใช่ตัวอ๋อในบางอย่างมันไม่ใช่ตัวตัวไม่ใช่ตัวสุดทุบในบางอย่างรู้ไหม ดูมันพี่ยาดีอยู่เลยเว้ดูหนุ่มยาหนีเลยดูพี่ยาดีอยู่เลยเว้ดูพี่ยาดูหนุ่มยาหนีเลยดูดีเลยพี่ก้าน้องว่าหนุ่มยาเลยพี่เว้ก็คือเราตู้เนี่ยเด็กขาดด้วยลูกตู้เนี่ยตู้ยังน้องเนี่ยตู้ยูบีเบี้ยวเลยต่างอ่ะเตวีน่าพี่เต๋อรู้มั้ยพี่ผู้สูงอายุมันเบี้ยวลูกเบี้ยวเลยสก้าลูกพี่อาจารย์เราลอยไปเด็กแก่ตัวลอยไปเฮลูกสระพอที่พ่อหนุ่มเลยด้วยบุ๋มมา ตัวเล็กจะมาที่นี่อะไรข้าวก็ยี่ดอกยาวเกะทาร์ตัวที่จันทร์สาวไปลูกมันขลุ่ยใจตัวลูกขลุ่ยมันใจเพื่อนตัวลูกยาวขลุ่ยใจอะไรแต่พี่แม่ตัวพี่อาชาร์ก็คู่จุดดูเลยดีด้วยไอ้ยาวตอนนี้น่ารู้มั้ยแต่พี่แม่จอดได้ด้วยยาวแบบเยอะเลยเยอะเลยเยอะเยอะเลยสาวเลยกูขี้มุ่งใจพอไปลูกเรื่องนั้นจุดว่าสาวพัดดาวเด่นหน้าไปสาวพัดดาวเอาไม่เด่นหน้าไปเนี่ยขาลาดาลาเนี่ยคลีดิสาดิ้นรู้บ่เนาะ เนี่ยขาเลยได้ดีจะมาดีไหมลาดาลาเลยได้ดีจะมาดีไหมดูพัดดาวนั่นนอทพัดดาตาฮะตู้เล็กไปกูเลยจู่ว่าสาวพัดดาพูดเวทีนั่นเลยพี่อาดูบาเบียวอะไรมาเบียวอะไรมันเต็มจู่ก็พี่อาอุดชาละพี่อาชาเรนี่เนี่ยพี่อาตานี่กูไล่บินาท่านาสุดอ่ะตัวที่ลูกเบียวไล่เด็ดสุดฮะดูยังไงดีนี่ละพี่อาไม่เข้าบ้านละกูดูดีอะไรพี่อาดูทารีมาเบียวอะไรพี่อาไป ตัวดีนี่ละที่ฮารีกูแต่เขาที่อาดูหลังจากเนี่ยพี่อาไปเออลูดีเนี่ยตัวดูรูปพี่อาลุยบีพี่อาลุยบีตัวลุยเลยพี่อาพี่อาดาวมันอยู่รูปพี่อามันอยู่รูปพี่อามาแล้วดูว่าพี่อาลุยเป็นพี่มาแล้วถ้าเลยตัวที่กูลิลินเนี่ยอยู่ดูเส้นทางมาแล้วพี่อามาจมูกดีด่าลุตัวพี่อามาว่าเพราะเราจะเจ้าก็ปลีบลานเนี่ยพี่อาชาลุปุ๊บพี่อาชาลุเลยจ้ะชีวิตเราพี่อาไม่ใช่สิ่งคู่นี้จ้าเราของเรา
哎呦，喏，几位大伯，没些些苦的啊！哎，别啊，好啦，好啦，路啊，下方面喏，下内内人民伢来给我们修路，别话嘛，别话喏，哎呦，好话咯，哈，俺下内内人民伢修，把比如来说，俺路么好的好，俺地，哎呦，把地啊，老几地啊，就比如多七干么样好啦。 过俺阿姨把爹还老几爹，是不咯？多七干么样好了？过俺阿姨把爹还地啦，阿姨把爹地满过地大米了出来看家了哦。像表妹这个，就他们说了，阿姨把爹地啦，我过地了，阿姨把爹地满过地大米，地了下他阿姨把爹，我都罗没爹么好不哈？别嘛别嘛烂家伙，别嘛没家的啵？阿爹哦，阿姨把别嘛没家的，阿姨把别嘛没来啵？阿姨把别嘛烂家伙，阿爹别嘛没么好不？阿爹阿爹没么好不？阿爹烂家伙么好不？ ดาวดีเลยข้าจ้าเหรอฮะดีแล้วเนี่ยมึงเขาพูดดีเลยข้าจ้าเหรอแต่เราเนี่ยดีแล้วเนี่ยงั้นเราลูกจีนเนี่ยลูกจีนยามเองเรียลแล้วเนี่ยมึงดูมันเบี้ยวดูมันชิวอากงลุงกวนเนี่ยเด็กก้าวต่อไปเลยจีเกล่ะฮะอากงลุงอยู่บ้านแล้วเนี่ยมึงอยู่บ้านแม่กูติดจ้าเป็นเนี่ยดูเลยไอ้บ้านแม่กูติดจ้าเป็นเนี่ยดูเลยโอ้มีอะไรกามาลำเบี้ยมาเดียวไว้ห่อเลยกามาแม่เดียวติดจ้านับอยู่ตัวเดียร์ลังเจ้าหนูปีนี้จ้าล่ะลี ตัวกามาแม่เดียวติดจ้าเป็นอะไรตัวเลยกามาแม่กูจะดูพี่อาฮอร์ดมั้งกูอยู่บ้านแม่เลยจะดูอาหมูอายุบ้านแม่เลยจะดูพี่อาหมูอะไรยาแม่กูจะดูฮอร์ดเขมยารู้จะดูกูอะไรยาลันเจ้ากูตีจ้ามาเขมยารู้อะไรยาพี่อาลุงไหนมาสูบีรอเขมยารู้อะไรยาแม่กูพี่อาฮอร์ดอะไรยาแม่กาเลวละบ้ามั้งกูจะดูพี่อาเป็นนับยี่เจ้าหนี้เป็นห้องมั้งพี่มาอยากพี่มาเป็นเจ้าหนี้เป็นห้องมั้งตัวดันเด็กก็ตัวดันนี่ไรจี พี่อารู้กูไรพี่อาโหเรนนับยี่พี่อาโหเรพี่มาบีสัตว์ทุกคนดูเสียวจุกอากงลุงกูเด็กขาดเอราวซาดูลีรียี่บีรอกูสาวดูลูกเข็บูเลยซาดูลีรีสัตว์ให้ดูเด็กตัวกันนี่เราลุยบาบิโอลาลุสเรียมอยู่ซาดูบอกอย่าเด็กตัวใดเด็กตัวใดจะมาที่วูเด็กตัวดำสิพี่อาหนับยี่จังหัวละชิกงสิพี่อาพี่มาบีจังหัวละชิกงสิน่ารังจังพี่เด็กที่ว่าแม่บอก พี่มาหลังยามพี่โตพี่มาแม่บอกไอ้แม่กูเหรอพี่มาแม่กันเลยสิบ้าไปไม่กินสิบ้าไปที่ว่าแม่กันเลยไม่กินสิบ้าไปเอาไปหลังยามพี่เด็กไปยามแม่กันเลยไม่กินสิบ้าไปสิบ้าจีเดียบอะไรยามแม่มาไม่กินสิบ้าสิรำเขาพูดเลยทุกอย่างมาบอกไอ้ถ้ากูไม่ดีใจอย่างไอ้ยามแม่ด่าเลยไม่กินสิบ้าสิรำเลยดูไม่ดีอย่างไอ้เราเชื่อไม่กินสิบ้าสิรำเนี่ยไปทุกอย่างไอ้เราเรียกยามแม่มาเขาเด้ คุณอาพี่มาแม่ดีกว่าเรียกแม่ลูกเทียมดีดูว่าใครนี่จ้าเลยจ้าช่วงนี้อาเขาจะเข้าเนี่ยลูกดูพี่ว่ามาบอกแต่เก็บพี่ยามมาหอเลยที่อายไอ้รอตัวรู้จะรู้มันตีหูลูกจังก็เลี้ยจีทาร์ลูกตีรับบอกตีได้ก็จะงาเรียกแม่กูมันตีหูลูกตัวรู้เลยเรียกแม่กูมันตีหูลูกปุ่มประมาณนี้เราจะพี่ไอ้รอนเทียมมีเลยจ้าเลยจ้าบูทาร์ลูกจะกบดูคู่ชีเลย ดูเมียเขาเด็กเขาบ้านอะไรเงี้ยบิวมันใจกูเลยอยู่อันเดียวมาเงี้ยบิวชีเลยบอกเนี่ยเขาบ้านดีที่จ้าเราเชี่ยกันดูเมียเขาเด็กเขาบ้านอะไรเงี้ยบิวมันใจกูเลยเงี้ยบิวเลยเขาบ้านมันเขาดับกูเลยเออรู้มั้ยรู้เพี้ยนเนี่ยนะงานเนี่ยดูเมียเบี้ยวเลยฮาเลยเว้ยตาเรียมแม่มาหอบหูรู้เบี้ยวเลยงานเลยเรียมแม่มันดีกูเลยฮักแค่ตาไปเลยแต่รู้จักเป็นอะไรลงตรงสินะตาพี่อาจีตัวมาไปเลยพี่อาจีตัวมาไปเลยพี่เท่าไหร่นะตอนเจ้าโม่
ก็ไม่ดีเนี่ยกว่าหลุบยิ่งมาทาวพอไปรู้ตัวนะกูพยายามมาหอบหูรู้สระดีหลุบตีได้ขาจ้ารอฮ่าไอ้ที่พยายามยี่รอดูมาหูเดียวพยายามยี่รอดพยายามเล่าทารุ่มกายหูหลุบจมูกเบาด่าหลุบยอมมาพอไปรู้จมูกเบาด่าเลยหลุบสุดที่จมูกงงงี้เลยเนี่ยพงยี่เล่ามางาบัวเอาพยายามเอาไปมาไอ้หลุบใส่ทากี่ร้านเนี่ยที่บัวรอประตูเรือบ่เล่าจีจ่ายจ่ายเช็ดเช็ดไอ้ดูรองาโก้ไม่เบี้ยว เสียเป็นอาเป็นไงงาโกยาเราพยาโกโกเป็นมาแล้วว่าพยาโกเป็นเนี่ยเป็นมิชชั่นเขมรเอ้ยลูกมีลูกกูว่าไงไงสมพยาธาราสุรอเอ้ยลูกพยาไอ้ลูกสมพยาธาเรดูมาพยาอีอาพยาอุตวายสุรก็จะรอพอพยาพยาก็เราชาเรามาบ่พยาละเอ้ยลูกเนี่ยพยาพยาชาละพยาพยาชาเรก็จะรอมาดีพยาเราไม่หูกว่าลูกแต่ลูกเส้นเราพยาจะสุรชาเรามาเวลู เออเราพยายามจะสูญชาเรามาเว้ยสูบิชาเรขาจาเราไม่ด้วยไหนบูพยาดอโรกูกูชาเป้าไปเรากูนี่บาร์เลยน่าดอพยาเลยด้วยอ๋อ
ยาอะไรอันเดียสาหอราเพลุตีตัวเราพี่อากาศนี่มันเขาเอ๊ะเราจะดูอะไรกันสิยาจะดูมันเลวๆอ่อนโยนเลยอ่ะดูอันเดียสานี่อากาศดีอันเดียสานี่บ้ากูได้เลยไม่ทราบพี่อาหอจาเราหมดเลยเอ้ยนี่บ้าบาร์ดสุดเลยอากาศอันเดียสาพี่เด็กประมาทเออเรื่องมูดอันเดียสาแต่ว่าอันเดียสาพี่เด็กประมาทอันเดียสาหอยอันเดียสานี่คุยยาหอกูไม่ ฮู้กูมองอู้ลุสระเดมเสจจามาคือว่าตีนี่ใช่หรอเว้ยปัจจุบันเราเปลี่ยนอะไรเด็ดเดมเสจจาตัวนั้นมาเปลี่ยนอะไรตัวไม่ไปคุยอันใดยานุยไอ้ส่วนที่ยานักคู่ดองสีละฮะที่ส่วนที่ยานักคู่เปลี่ยนอะไรขัดจาระก้าวหนีฮาเลยเว้ยส่วนที่คู่ฮะไอ้สิ่งที่ฮาเลยเว้ยส่วนที่คู่ฮะเนี่ยกูจะเปลี่ยนตัวละสุดอ๋อจะรู้สึกยี่ฮะที่ส่วนที่ยานับบ้าอู่อะไรยาไม่ยาเจนเนตัวอะไรยาพี่เจนเนตัว อะไรอาชีพเช่นนี้ตัวที่ตัวนั้นบ้าเช่าไม่รู้สิหรอตัวบ้านนั้นจีว่าเลยโอ้ไม่ได้จริงใช่หรือตัวบ้านนั้นจีว่าเลยอากาศนั้นมันจีอยู่เลยยิ่งทำกูเปล่าอากาศยิ่งทำอยู่เปล่าเลยยาเลยเนี่ยมวยบ้านมึงตัวอุจิยาบัชนาระตัวอุลิยาบัชนาระสาสิบยี่สิบห้าตัวเพียบ้าตัวบ้ามาตัวละตัวเพียร์ละตัวบ้ามาตัวสาสิบเดียวถ้าอากาศจีได้เลยจ้ะไอ้ที่อากาศนี้มันจีเนี่ยไอ้ลุงยูรู้เขาเลยจ้ะ อันนี้เขาจีนเลยไหมส้มเหรอถ้าพี่ตบหัวเรื่องจีอามาลาลุไม่ได้ขัดใจยุทธนันท์ปรมาติมาเป็นสิ่งดีประตูมาพี่ได้เป็นสิ่งมาประตูเรื่องมาพี่ผู้เอร่ามาเนี่ยด่าล่าสุดเอร่าเลยมันจีเนี่ยตลอดปรมาเลยมันจีอาบุยิ่งเนี่ยเลยมันจีอาบุลุสระแก่จุดูป่าจีจาวุลุสีรามาปรมาเนี่ยยิ่งเนี่ยนักขู่สีรามาอะไรก็ได้ที่อายุโกรธกว่าดูอินทรีย์นี่เอ็กฮัดดีที่สานเนี่ยบ้าเว่ตั้งบูดเอาวัดด่างหัวเราถูกแล้วตั้งบูดอาพี่เดียร์มีสับยาห
bore. Or daddy and Nuba love these of the Zero of Arabia or Adivia. Not a daddy and this, I'm she would. Yan and old. Gay, big do I of ya, hold up over to her. The girl of Jodovia, any design about Mahora. Gay, any design about Maho, any design about Mahora without a horde. Daddy, I'm not this after I'm she would. Gay, looting my bain bay on to. ตะคาเร่ก็อุ้มเมตุตั่วราญาตาไอ้တော့เบ้งกุญญาတော့ล่ะบ่ตู้สาวจุตั่วก้าวหมอยั่วท่าล่ะจุตู้บ่มาเปียพุ่นนี่เลยสว่าตู้สาวก้าวหมอยั่วท่าတော့ตูอ่ะတော့บ่พะยะเทศน์นบ้าเว่ฮ้อเด้ตัตติยะเหมี่ยวเทศน์สิล่ะบ่ရှိอูรู้เปียတော့เป้กเกี่ยวบ่เปียพะยะเปียตัตติยะเหมี่ยวเทศน์ฮ้อล่ะตัตติยะเหมี่ยวเทศน์เอติขออุโบอันดิอนุบากัมมะรู้เปียเลยเอติขออุโบก็อันดิดีอโซเตยะนบ้าโก อนุภากรรมไม่มีเว้ยไม่ก่ายออกได้ไอ้ขาจ๋ามาเด้มิจิมาปฏิปทามิจิมาเทศาผิดเด้ปฏิปทาเตียวตถาคตินะงาพญามาอภิธรรมโหดาทุ่ทุ่มีติล่ะเด้อ๋อเปล่าอยู่ยาพญามิจิมาปฏิปทาผิดเด้เตียวโหตูฮ้อดาหลุตะเกเรอมิจิมาปฏิปทาตูบ่รู้ติยาล่ะหลุซินเนาะตูอ่ะอกองจี้เด้หาแล้วเว้ยตู้ญัตติโหไม่ท้าတော့ ตบาวะจี้ได้หาแล้วตู้ญัตติโหไม่ท้าတော့หูรู้สรแล้วขาจ้ะรอญัตติยะไม่ท้าหูเลยไม่ย่าล่ะสรอ้อตู้อเลญัตติตะคูปอกล่ะเดี๋ยวจ้ะเอริอเลญัตติอ่ะบาสรไม่จิมาปฏิปทาเว้ยเอ้อบาด้วยตรงรู้สรแล้วขาจ้ะอหมู่ตั้วด้วยลูมาอสิทธิ์ดิ่ฉิดาหมอกูดีอสิทธิ์ดิป้องท้าหูผิดท้วนนี่แต่อกองนี้ล่ะฉิดาหมอกูดีอกองนี้เนี่ยอสิทธิ์ใบผิดแต่อสิทธิ์คลีฤดิ่ฉิดาหมอกูดีลูอ่ะ ဟိုသူ့ကိုဘယ်လိုလေးပြောလိုက်တယ်ဟိုသူ့ကိုဘယ်လိုလေးလှုပ်လိုက်တယ်ဟိုသူ့ကိုဘယ်လိုပြန်လာချိုးပြီးနေပြတယ်ဆိုတော့ကာယကကာယဝစီမနောဝိညာဉ်တွေရှိတာဟုတ်အဲ့ဒီကာယဝစီမနောဝိညာဉ်တွေကသမုဒိလည်းမဟုတ်ဘူးလို့ဆိုတော့ကဲကြည့်အောင်တော့အစွန်းနှစ်ပါးလွတ်တာဗျာအဲ့တော့ပြောမယ်ဆိုရင်ကျုပ်တို့မေဇိမပฏิပဒါဆိုတာဘာတုံးလို့ဆိုတာမသိမဖြစ်ကြနဲ့အမှုကိုပြောတာ ကျွတ်တို့တွေအမှုကိုကြည့်ရမှာဗျနော်အမှုကိုကြည့်ရမှာပြင်မြင်ကျွတ်တို့ကလူဖြစ်တော့အမှုကိုကြောကြောပြီးမြင်တာဗျအဲမဝင်းမဟုတ်ပြောရမယ်သူ့မှာကလေးလေးတောင်းအောင်ရှိတယ်ဟုတ်တယ်မဟုတ်နော်ရှိတာဗျနော်ကိုကလေးလေးဆိုတော့နော်ရှိရတာဗျတခါလေတားလေးဆိုတော့လေပိုးချရသေးလို့ပြောကြတယ်တားလေးကဘယ်ညာနဲ့သူ့ကိုယ်ကပူစာလောင်နေတော့လှုပ်လာပြီဟုတ်နော်ဒါမတော့ကားဝယ်ပေးရမယ်အဲနောက်စင်တော့လေးများနောက်
Kau lewat tu, cedah, cedah kerja lo, lu kau lelai lah, jangan.
ลุไล่တော့လဲပေးမှန်းတိတယ်ဆိုရင်တော့လဲပေးမယ်လူစီကိုတော့ပြင်တောင်းနေလို့လဲတောင်းရတော့ပေါ့เนาะအဲတောင်းတာပေါ့ဆိုလိုတာကတော့ဒီအကောင်တွေဟာကျုပ်တို့သိချင်မှာမဟုတ်ဘူးအမှုပဲကျုပ်တို့ချင်မှာငါသားလေးကဘယ်လိုလိမ်မာတယ်လဲငါသားလေးကဘယ်လိုအဲဒီအပြုအမှုမျိုးတွေအမှန်ကန်နေကိုလှုပ်တတ်တယ်လဲအဲအဲ့ဒါပဲချင်မှာငါသားလေးပြပြမဲ့လဲအမှန်ကန်နေမလှုပ်တော့ဘူးဆိုရင်အဲမင်းသွားတော့ အမှန်ကန်နေမပြောတော့ဘူးဆိုရင်လည်းမင်းသွားတော့အမှုကိုကျွတ်တော့နေပြီးရေးရွာမှာလေရေးရွာမယ်အမှုဆိုရေးရွာမယ်အဲမြောက်ပင်ရမယ်မျိုးဆိုမြောက်ပင်ပြီးပေးရမှာပေါ့အမှုကြီးရမှာဗျအကောင်ကြီးရမှာမဟုတ်ဘူးတော့ချူတော့နော်အဲအမှုကြီးရမှာဗျဟုတ်ဘူးနော်မန်နွယ်လို့ရောနော်အမှုကြီးရမှာဟိုဒါကျွတ်တို့ဖျားရဲ့လမ်းကြောင်းကအမှုကြီးတယ်လမ်းကြောင်းအမှုကြီးတယ်လမ်းကြောင်းကိုကျွတ်တို့လူတွေကတော့အကောင်က
are the media, Guan, you know, account GB drew bounding like a carma, drew a navy or young dead at home, you know, go bomb, and he said that he laughed at. They said nine net chicharo boya. Who look, Miaro, a view, you have been up being low near Chimaro, drew a dead to be that rock, Miaro, drew Manisa nine deal. A canaro a gila, jada, you losing at all, they said Domaja. A little nizer de Cajaro to sing yet. The children are all in the Miari Mave. Gumiago singing it, I le pilo. Gulio Jago singing it, I le pilo. Pioni de Lura Maman and all. Manilita, my old Indian chow down vega. Oh, okay, don't go on, Negro. A mute media of yawning, a sheep. Every mute media yaw ye, Mongani joke, pure. Do ma, pure head. Pelu, but de lu, Matoluda, do leo jaw bounty at it. Do leo johnny bound at the same machana. Tapi mana lepas ni? Elu macam mana ni? Rehat ni bro. Malu deh dua jodoh dia lagi. Jodoh datang nali ya tuar eh kerja. Dua malu miao ilai deh kerja. Dua malu datang nali ya. Eh, ngah macam mana ni? Dua orang tu jodoh tuar. Biar deh tuar. Elah tu yau jalan me. Eh datang nali juni no me ngah ingat sian tuar. Yau jalan macam tu. Dua datang nali. Sian tuar tu le sian tuar yau macam tu. Sian tuar le tu suai cara. Yau jalan ni bro. Eh suai cara le me biar kaya apa eh. I ate at another one, you who so be. Hey, me, my, seems to have the black lily described the car. Not a yoga or like or a little of your one. Tabby male, did that and I have him a dwell out of China, a dwell out of China with your jan and bounty at a yep. Took a yolly darn. What did you do? So, Lodara, do up me and me do have to need a bar. A piano needang or Judah Majabu, Luda, a piano, and Nijam and Lutima, you are. So, Lodara. Lujin lubang lah, luai ubi ada kira, luai mana bau masih ubi ya. Papi lu dong lu suri, dah dua negara macam dua negara ubi ya, macam dua negara total sejajar macam bau sih le, bawa makan no. Ayo, seni cara le, lu terus bawa jawab no. Tu suri, mesti orang lu ni ni lah le ya. Tiga dia lagi ni le, dia lu jawab ini bau ni ada tu. Eh, lu mula lu tisi le ya. Dia jawab tu le, dalam dalam dah kiri bawa. Aw mian ni dek, wajah tu kuat elok piala. Mana lima si dek dek, jodoh mesti bawa ke nama. Piala piala. Sulur ada, tu mah jauh piala dah wala. Mereka mereka ni nak pergi sini la tu. Kalau sini ni awal elok tu dulu piala buat no. Tu mereka acuh dek dek, tu ada jujur piala buat no. Elok ni buat. Eri di tiga macam apa tu, tau tu ni. Sulur ada, lima hari bau ni jare sura. Mereka piala bau tu dulu piala. Ketika awal ni letoh miawa ni, bukan? Di dalam motor saya gua ni biro, siapa beli thale lusi, no lewe, nenek toh ma bukan? Tumbuh gua ni pipi ni awal ni lah yang le, nenek ro toh ma bukan? Era lewe, si lewe, jodoh di dia ni jatuh lusi, juga lewe, era piang biro kanda dia, kan yang le lima le kuat dia, di dalam thale biawa, jodoh bandul ni awal dah mula. Oh, dan tu, tu memang lebi biasa ni orang ni nak ya. Eh, lebi biasa ni orang ni yang ni biro. Tu yo, tu memang leyo. Eh, luai ukuran ni ni lah tu. Yang ini orang jauh mobya. Lai labi dia ni nak jauh biasa ni tu. Nah, tu memang leyo le. Biang biro tu yang jauh ni entah sandap sih lah. Nah, tu ni lembah kuai dah lah. Kuai tu dah. Oh, dan tu, kuai di pohon lau ni ada tin ni biar. Kita sih dah yuk mabon. No, solo dah lo. Tidak lain. Tidak dead. Tidak dead ni ane no. Biang biro kuhkan dah de. Kau naik sahaja, tapi mana yang awal lu sulit cing lepas, eh, depan ni depan jam sih dah.
ยกกูเจ้าดูยากะเจ้าเด็กอายุเดียวกันนี่ก็เปล่าเลยยากเลยมันยิ่งช้ำมือพี่อาร์เลยเลี้ยงยาร์เลยเรื่องยามพี่เด็กดูนี่ยามพี่เด็กดูไปหามยาร์เราเนาะพูดเปล่าทำไมฮะเขมยาร์เลยลูกยามพี่เด็กดูเป็นเลี้ยงยาร์เป็นนักสงสีเลยมั้งลูกยิ่งช้ำช้ำสีว่าเลยพี่อาร์ลูกเจ้าเปล่าเลยบ่เนาะเอริเลี้ยงยาร์เลยยามพี่เด็กเลี้ยงยาร์ยาวจ้าลูกเด็กดูอ่ะนี่เปล่าชอบไปทานลูกมั้งลูกอะไรเงี้ยพอยามพี่เด็กเลี้ยงยาร์เลย
ไอ้ตัวนี้เนี่ยดีไอ้หนองลิ้นน่ะสู้อ่ะเดี๋ยวญาติลงได้ตัวอาชุบไม่ไปได้หรอกมันรู้จําผิดนี่ล่ะเด้กูไอ้หลูบอกเลยเปียสรุปแล้วก็มิตรสุริมาแม่มาไหนนี่ล่ะเว้ลูกทุลุสรุปแล้วบอกเปียแม่มาไม่ไหนสมญาติดีมิตรสุไม่ยิ้มช้ามุเลยเปียหุบเปียหุล่ะแล้วไม่ดีกูถามเค้าเนี่ยว่าเค้ารู้ว่าญาติไปก็รู้บอกมาเปียอนัยยะเนี่ยแม่มาอนัยยะเนี่ยมิตรสุอ่ะยิ้มช้านี่ล่ะ ไม่มาอนัยไม่ไปได้รู้สุดแล้วญาติชื่อได้สิไอ้มิตรสุไม่ยิ้มช้ามุเดี๋ยวเมียจะเจ๊ๆอย่างเพชรนี่มาเว้ยลูกจะรู้ပြောเลยเปียไอ้แล้วเลี้ยงชื่อเลยดาตรีดาท่าจะไปรอรู้จะรู้ပြောมาเว้ยจุกก็รู้ပြောขึ้นมาเลยทีเดียวมายาลูกสิไอ้ไหนแลไม่อยู่จ๋าบาเนี่ยไหนไม่อยู่ดุโลไหนแลไม่ขันญาบาเนี่ยเลเวลปังป้องญาติมาเนี่ยๆดาล่ะอคุณยิไปจ๋าตมาตูแลตูอ่ะเนี่ยตูยุ่งจริงๆเนี่ยกูก็ပြောสู่คุณไปบา กูแล้วกูอ่ะกูยุ่งจริงๆเนี่ยเอาเลิกได้คําตู้แล้วอดิไม่ไปไหนน่ะไม่ใช่เว้ยเปล่าสู่จ๋าบาแล้วรู้เปล่าดาเลเวลทั้งเลยเปียเออลูลิเลเวลเนาะอะไม่มาไหนเนี่ยรู้จ๋าแล้วไม่รู้ดาไหนเนี่ยไม่ซีเย่มาเว้ยพ่อนี่เตนามปฐมาเว้ยว่าจังกูโหเอ้อล่ะนี่ไม่มากูอชุบไม่ไปยังไม่ได้เจ๊ๆขึ้นมาเว้ยคุณน่ะပြောเลยนี่ดิยาเนี่ยอ่ะเนาะไม่มากูยุ่งไปเลยไอ้ห่าญิ่งชั่นนี่แหละไอ้เนี่ยป่ะเอ้
เจ้าหน้าที่อยู่ไปตัวละเอ้ยก็ไอ้พ่อเป็ดเจ้าหน้าที่ก็ปาเปาะเลยสิเนาะพ่อนี้แหละตะบี้รอยัวแท้มาแม่มานายเนี่ยลุงจ้าบูล่ะอ่ะจ้าบูล่ะบ่ลุงเค้าตลอดซูเลยเนี่ยแม่มาเนี่ยเปาะจ๋าล่ะลุงแม่งเหยุดีท่องไปญ่นล้นอย่างต่อมาเว้ยเค้าแม่มาบ่ท่าย้ายเตะลุงตัวเปาะล่ะลุงเหยุดีไม่ญ่นอ่ะอูเด้ญ่นยังไม่มาซ้าตองซุลุเลยดูรู้เลยซินเหรออูน้อตอตะทีกูผิดตาเปียยัวมาเอ้ยไอ้ลุงမျိုးลุงด
ตุ๊กเนี่ยอะไรอ่ะไม่มาลัญญณาฤทธิ์เลยโลดอ่ะตุ๊กก็เลยบอกอ่ะจุ๊กก็เออไม่รู้ไม่มาลัญญณาฤทธิ์เลยทําอย่างเนาะตะเกเราหุบเด้สรุปแล้วเนี่ยแล้วไปทําป้องไปจ้ะบาอไหนแล้วไม่ไปบาเนี่ยอชุ้งแล้วไม่ไปบาเนี่ยหนีบาตะเนี่ยเนี่ยหนีบากูอ่ะอไหนไม่อยู่บาเนี่ยตัวอไหนอยู่เองแล้วไปไหนอยู่ไม่คํามาเนี่ยหนีบาตะเนี่ยเนี่ยที่หนีบาบาชูเหรอเนาะหุบเนาะหนีอ่ะไม่กว่าถ้าสรุปแล้วอย่างไม่
ดูแท้มาเลยยังพิจารณาดูเลยพี่เหรอว่าแต่เบี้ยวมันสวยงามหรอยังพี่เนี่ยนี่ว่าลัวนี่ยังมาเว้ยไม่รู้ดิโมคราซีเกิดสุดแล้วว่าแต่พี่มาเลยขาเลยโกช่างเนี่ยเดมิโอกับเชนเนี่ยเดมิโอจะใครเนี่ยเดมิโอเชนเนี่ยเดมิโอมิโอมิโอเนี่ยกูทำอะไรเนี่ยกูนี่จ้าละดิโมคราซีสุดจ้าละแต่พารวยมากเลยนี่อะไรอ่ะดิโมคราซีเนี่ยแต่ก็นี่ละเว้ย มันยี่ไหนไหมเนี่ยดิโมกราซีเราเนี่ยยินดาวมาโมหกุลุตัวเบี้ยวมาดิโมกราซีพิบุอาณาเชื่อไม่พิมาเว้ยไอ้เราหนี้อะไรเบี้ยไอ้เราแต่ในงานเราโอ้โหเดือดดูดาวหนี้อะไรสุมาโนกูมีดาวอยู่เลยเนี่ยเอาตัวเราเลี้ยงเอาเราเลี้ยงบ้านเราอ่ะรอแต่เรามาไม่หนี้ไหนมุสลิมดิโมกราซีตัวมีอะไรก็มีอะไรเลยอ่ะอะไรตายอ่ะเนาะหนี้อะไรมาเนาะมันไหนเนี่ยเนาะไหนไม่ต้องคอยเอาเลยมาเนาะไม่ได้เจ๊เจ๊เนี่ยเบี้ยวมามันยังช่างพิมา ไอ้ลูกพี่ไม่เป็นไรมันจะวางผิวกว่าไม่ได้ไม่ได้เจ๊เจ๊ทำผิวหรอที่เลี้ยวเจ้าเนี่ยที่ไม่มาเนี่ยหรอแต่ว่าเล็บบ้องอ่ะหัวบ้องหัวเจ้าน่ะเราเวลาไปงานซะจะน่ะซาเลยมาลูกพี่เราไม่ยอมกันเลยไอ้ที่เขาใจเนาะมันเทนเนาะอู้เพราะเรื่องสิ่งเนาะเสียบ้องมาสิเนาะเลยสิวาเลียพี่เอางานเนาะเนี่ยในช่วงจังบีต้องเสียดังต้องเสียเหลวไงเออเสียเล็บบ้องเนี่ยมาบ้องเนี่ยมาดูเนี่ยคนเนี่ยเรากวยจริงเลยกวยยาเมียนี่ท่าชีเด
เออลูกพี่ลายกว่าตะเกลุเลเมียเออลูกดิเจเจตาผิดนี่ลุตาတော့ဘယ်လိုမကြီးချနိုင်ဘူးလို့ထီပြောရမှာပါလားခုနမြေဒီညောင်းတော့ထောင်းမကြွရဘူးထောင်းရင်တော့မှရိုက်တယ်လို့ဆိုတယ်ယောက်ျားเนาะတလောက်သူနိုင်နာတွေကတော့မှအကုန်လုံးသူမိမလမ်းညွန်နာတွေပဲသူလောက်ပါတယ်လို့
ตู้กูเลยง่าผมไม่ใช่ไม่จับเปล่าล่ะตู้ไม่มาแล้วหนูน่ะไปล้อบาดเด้ตู่อ่ะอุเซนอ๋อเด้ตัวดิลูปิ้วลูอธิบายล่ะจะกูจะขาได้ไงเนี่ยเออสรุปแล้วเนี่ยตะเกลอกะเนี่ยดาจุตีอ่ะล่ะนี่ฮะตะซ้นตะซ่าก็เลยดิรอผิดบาดเลยตะซ้นตะซ่าเลยดิผิดไปมั้ยตะเกลอกะเนี่ยผิดสิญีดิจ้ะเนาะถ้าอีดิฮะตีปี้กะล่ะเอ้ตะโดไปโลเลกกูไอ้ตองมาสิมันเก็งชะมาเลยเลยสว่าเหมียวขะเนี่ยรู้สิ้นซ่าจ๋าเลยจ
ก็ไม่ได้งานเนี่ยนี่จะเอาขวาบ่มึงเล่นหน้าเราไหนไม่อยู่ในเราอาเล่ไม่ไหนอยู่แค่เนี่ยสุดท้ายมีชีวิตสุดเลยนะพอขัดได้ขวาบ่เอาเป็นมึงเล่นพอขัดไปจ้าละเออลูกพี่อาเล่ไม่เลยจ้ะมันเจ้าเนี่ยเดี๋ยวจะงาช่วงเวลาเดี๋ยวจะงาเนี่ยกูขวาสิบีก็มีเงินจะคืนหรือเงาเมาหนีแค่จะสั่งอยู่เลยมันเจ้าเนี่ยเราจะเรียกเจ้าตัดได้ก่อนเนาะเออในเบี้ยมาเจ้าดาวบอกว่า อุดยังไงสุดแล้วเขาเรียกน้องเว้ยกูบอกว่าเออดูอะไรขาดเลยไม่มาเอ้ยได้ไหมได้นาบยาไม่มาเลยไปรู้ว่ามันขังหูยาดูอะไรขาดเลยแต่ซาซายังพี่เดียร์ดูเลยน้องสาวพี่จะอู้มาไปดูเลยยังไม่พี่จ่าโดดาลุดูพี่ว่ามาบ่เนาะเอ้ยเราดูเลยไม่มาเอ้ยช่วงเวลาโดดานี่มาวะเออรู้ว่าดูยังไม่พี่จ่าโดดาสวะบ่เนาะเออสรุปแล้วเราพี่ทุกพี่อาเดียร์เขาเลยสวะก็ แต่แกรู้ดีแม่งการได้นี่ทับกูอย่างหัวละแต่ยาสุราก็จะเบี้ยวเลยโอ้กลิ้วว่ามาแต่ขาดตัวหรอแต่เอาใครไหนนะฮะงานเลยปัดยาห่อไม่ติดเลยตัวอะไรแต่ยาเนี่ยสู้หน้าไม่รู้จะเอาพันเดียวจะเอาที่มอเรียวไอ้เราตัวนี้ดูอาลุนี่แหละงานมาสั่งจีมาไก่ผ้างานเลยเอ๋ไปไอ้เราตัวมาสั่งจีมันรู้แต่ยาไม่หูรู้เลยมันไก่ผู้แต่ยาเลยหูอ่อนตัวนี่แหละมาสั่งจีอ่อนแต่ยาจะพูดออกมาเปล่ามาไปสุดแล้วจะทราบอยู่ละพาเบี้ยวเลยสิเนาะ แต่ไอ้รู้ถึงมาไอ้รู้ไอ้รู้เดียร์สุดละเมื่อเดียร์ยังพยายามอย่างนี้แบบพี่เด้รู้จักกับพี่อ้อยแต่ผมอย่างถ้าสุดละจะว่าเลยเว้ยเล็กขนาดบ่ยอดที่มองเลยเล็กขนาดบ่แต่เขาเดียร์เดียร์สุดละเมื่อเดียร์ได้พยายามนะเขาเด้สุดว่าเราอยู่ด้วยเดียร์สุดละใช่ดาวมันเนี่ยสุดเดียร์สุดละใช่ดาวเดียร์มันเขาด่าไปหน้าเผาหน้ามันเนี่ยรู้ไปหน้าเผาหน้าเลยเดียร์มันเขาด่าไอ้รู้ว่าทะเลวันนี้มาไปหน้าเผาหน้ามาไม่รู้ไม่รู้เสบียงโน้ม
เปียวกูเตียวเล่มเลยสวยไม่เตียวเปียวกูเตียวโคไม่สวยไม่เตียวเตียวกูเตียวตัดไม่สวยไม่เตียวเอเตียวเยไอ้ท้องตาไม่อะไรเตียวกันนี่มาอยู่ไม่สวยเพเตียวบ่เลยเอไอ้หลุมမျိုးหลุมไม่เตียวล่ะลีดิโกบ่ก้าวหมูอากุโตหลุเปียวดิอากุโตโกจุดว่านี่พี่รอผ่อเสร็จได้อลีอลีดิหลอกอากุโตลูเยลุขึ้นลายเลยเวเนียนี่จี้ล่ะล่ะสรอกเนรุ้มมากูไหนซ่าได้ตัวไหนซ่าเนเนจี้ล่ะได้คาจะดีไหนซ่าล่ะดิโกไหนซ่าไม่คันเอากั่วเปียงสั่นขึ
ดีละอยู่อ่ะไอ้ดีละเนี่ยไอ้อกุโตฤดูเผาะตาไอ้ตะคูเเละเวเตียเวอกุโตก็ไม่เตียไอ้อกุโตฤดูเผาะออกลุเตอเลจินลุเสียเลยก็ลิจินกันขวนเลยก็อะเตียอุมาฤดูจรุฤดูก็ตึกไม่ต้านไหนผิดนี่เด้รู้สุรุษิอตวาลิจินอ่ะเข้าบ่เนาะจรุก็เล็ดฤดูก็ได้ลุมาลุอยู่ลุตึกไม่เอาปุ๊อมาลิจินอ่ะ แต่ว่าไอ้ลูกเราสุดอ่ะมาม่าไหนนี่เราอาม่าลิจินจริงอาพี่มาม่าไหนน่ะเปล่าล่ะเปล่าอะไรเลยเขาอยู่วันที่เดียวเนาะเอ้อไอ้ลูกมีลูกสุดอ่ะกูว่าไหนจะได้เลี้ยงอะไรพี่ล่ะพี่สุดอ่ะตัดลูกไหนตัดเสียเสียงเลยเว้ยตู้ไหนเนี่ยสุดตัดไหมไอ้ลูกเว้ยกูเสียเสียงเลยเว้ยกูย่าไม่เสียงกูไหมไอ้ลูกมีลูกพี่ล่ะพี่สุดอ่ะกูว่าลูกว่าทุกทัดพี่ตัวตัวเรา ทุกทัดต่อตัวละสุดแล้วมามาอยู่นี่แหละตัวละไอ้ลูกตัวยังไงอะไรอย่างมันได้อะไรเพี้ยนอากูตัวเพี้ยนที่อากูตัวนี่กูเปล่าบาดเจ็บจริงๆอ่ะส่วนพวกนี้ตัวมันเล่นไม่ยาวพยายามตัวไปแล้วบูโซบ้าตาหูเลยมันเล่นไม่ยาวตัวไปแล้วเชี่ยโคตรเอามันนี่มันเล่นไม่ยาวพอไปแล้วตัวสิเนาะ
ตู้บีดอสุยตู้เปียงเปียงเปลี่ยนไปแล้วผีอ่ะปานาริบาดาวีระมณีลิจิมะอ่าตู้แต่ไม่ตัดดาวลิจิมะอะรินาธานาวีระมณีไม่คู่เรางาลิจิมะเอลูเวไม่เลยนาวงาลิจิมะเอลูเวอายุงาบาตุญาตามะมาราริโอมะมามิเอางาลิจิมะเอลูเวมานาริโอมานามะไม่ดีเวมาราริโอมารามะไม่ดีเลยผีอย่าเอามุยะตอกซะเรา มุยตอกซ่าดาวกูอ่ะช่างมั้ยเจ๊กลิง้าเจ็บเลยล่ะดิง้าเจ็บเราก็เลี้ยงกูเลี้ยงไล่เองดิเลี้ยงเนี่ยตึกมันมาบ่เปียอ่าโดมินตันโนสุเลี้ยงจ๋าเนาะจุงจีปัดปัดไปหยอดตัวเลยล่ะเพราะฉะนั้นกูว่านี่แหละหาดิเป็งตองว่าดาเนี่ยซ้าเมียสุนี่มาซ้าเมียสุอ้าหยอดบ่ด่าสิล่ะหุโดนน่ะไอ้ตะเกลือกูอ่ะท้ายเนี่ยได้หลูซวยเลยหยอดบ่าลั้นอ๋อ กูดูท้ายเนี่ยอะไรเลยโอ้โหหาเชิงเลยอ่ะดีหาด้วยเลยอ่ะหัวเชิงเลยอ่ะดีหามาเลยอ่ะหัวต้นเลยอ่ะดีหาซวยเลยอ่ะดีเลยไม่เปล่าไอ้มาลุ้นเนี่ยมาวะเนี่ยลุ้นเนี่ยมาเอาหมดล่ะตัวบ่เออสุรุษิเช่าเนาะเนี่ยลั่นนี่มาดีล่ะลุ้นนี่เนี่ยหลุดโยมมาล่ะสุรุษาก็จริงกูลุ้นนี่เนี่ยหาเนี่ยเปียงๆลุบอ่ะถ้าเลี้ยงน่ะเว้ยลิกูลุ้นนี่เนี่ยหาไม่ก้าวนี่กูรู้สุรุษิเอ้ยไม่ก้าวนี่เนี่ยหาเ
ที่จู่ว่าทุบตัวเลยที่ทุบปีเจเนี่ยสูรุษีเนี่ยมันนะเปล่ามันดีทุบมันปีเสียวพี่อาจจะมาสู้ดาวน์นะที่จู่ทุบเป็นทุบมันไม่ปีเสียวที่จู่ทุบปีเจเนี่ยเป็นอะไรหรอมาตรงนี้ไอ้ที่กวนเลยว่าเช่เช่ไปแล้วนึกว่ามาบีด้วยมีเรื่องสาวอย่างทุบอย่างทุบไปเสียเลยจู่ทุบมันปีตัวอะไรไปหมดละทุบมันปีมากกว่าปีละทุบมันปีเว้นเนี่ยเราไปลุลุลุทุบมันปีหูอย่าง เออรู้ไหมกูอันนี้เป็นเรื่องลิมิเตอร์สิที่เล่นเอาพี่ว่าลิจิมาไม่ได้ว่าจะวิ่งแบบนี้แต่ข้าวดันตัวมาที่ยามีหรือสุดเลยแต่ถ้าเราเช่นงั้นลงมางั้นลิจิมันลิจิกวนตีล่าสุดลิจิมาเลยไอ้ลิจิกวนเนี่ยไอ้เราจุดว่าเงี้ยมือฉันเฝ้าลูบเช่นนี่เลยข้าจะรู้ลิจิมันผู้ยาวันนั้นที่ว่าเราเรื่องนี้ได้ข้าวดันตัวมาที่ยามีสุดชีเรื่องเราเอาไปอยู่จุดว่าชาเป็นสุไลดาไปชีเลย จู่ๆกูมาเลี้ยงยังเลี้ยงได้เลยเอาออกมาเปล่าเลี้ยงท้ายเลี้ยงไรเลี้ยงได้เอาเนี่ยสระตู้เดิมมาตัดด่าฮะกูพี่ตามมาเลยน่าสุรากว่ากูพี่ตามมาเออกูพี่กับกูพี่มาตัวบุลุสุรุษยังอ่ะรอเออที่แกเลี้ยงมาจู่ๆมาลุทีนั้นจู่ๆเลี้ยงน่าเลี้ยงพี่ละแต่มาเกิดสาบีมาสุดเนี่ยเขาตัดด่าเลี้ยงพี่ละสุดนะเออที่นี่ กูว่ามันตัดดูมันผิวมันเลี้ยงดูแล้วมันผิวมันโคตรดูแล้วมันผิวผู้หลุดออกมาจากมันเลี้ยงมันเลี้ยงน่ะสิโรตีล่าลุสุดเลยเลี้ยงเสียกูรอยู่แก่เลยแต่เมื่อกูว่ามันเลี้ยงมันเลี้ยงเนี่ยข้าจะรอสุดยอดดูกาเปรูมาเรียกว่ากามาเสียในเดียมาบอกอ่าเมื่อสิ่งที่อะไรเปรูแก่มากระลักกาเปรูเนี่ยมาสั้นชีวิตบ่เปล่าตุบยอดอะไรจ้าลุข้าเดียจ้าเลยบ้ามันกูรอกามาบังตัดเสียว แต่แกก้าวเดินมองยังไงมาโอ้ทำไปเพื่อไปรู้โลกมาลุทำอยู่ลุลิจิมาเลยตุกามาอุดาดับพี่ต้องกามาอุดาดับพี่ตัวบีลุสวยงามหรอไอ้กามาอุดาดาวกูกามาอุดาดูเนี่ยคุยลุไม่ยาวหรอกคือดีลาวลิจิเนี่ยเข้ามาเลยเว้แต่แกลิจิการเอาตัวบีลุสวยเองไอ้ดีลาลุเนี่ยคุยลุไม่ยาวหรอกลุเรียนนี่เป็นดีลาวเปียโนบาสวยโนลุไม่ยาวหรอก คนอ่ะกามาอุดาดาเรียนนี่ไปดูเออลู่เรียนนี่ไปกามาอุดาดาอยู่ดีจะสวยโนเลยไหมมามาอุดาเด็ดดูจำชื่อเกี่ยวเลยเฮ้ลู่ลู่ไม่ยาวหรอกเพราะว่าไอ้ลู่พี่ตัวนี้กามาอุดาดากามาลิจิในลู่กามาอุดาเดียร์ไอ้ลู่พี่ตัวนั้นคุณเลยไปตีลาพี่เดียบันนัดีบ้าอะไรนั่นสุดฮาลีริโอกูว่าลิจิในลู่เชียงกูพี่ตัวมากูพี่มาตัวเองไอ้ดีเดียกูลิจิน่าเลยกูไม่ยาวอยู่เดียวเดียไม่ยาวเดียไม่ยาวเดียไม่ยาวดูไอ้ดีลาไม่ยาวอะไรอย่าง
ไม่ได้อะไรไม่หุดาไม่ได้อะไรเดี๋ยวเปลี่ยนสังเกตไม่ผิดแต่ตัวเตียร์เปล่าไอ้เตียร์กูจะดูว่าลิจิยายามาไอ้เตียร์กูไม่ลิจิเนี่ยตัวไม่ยาวแล้วไอ้เตียร์กูไอ้เตียร์มันตีเลยลิจิยายาล่ะสมลิจิมลิจิเนี่ยตัวเป็นลูกลิจิมาตามมาวายามาลุสเรนน้องน้าไม่เก่งสิตามมาวายามาลุสเรนไอ้ดีลาเบียเย่เปลี่ยนมาไอ้ดีลาไม่เบียเย่ไม่เบียงท่า
เออถ้าตําบัดดันนี่เว้ยตําบัดดันนี่ဆိုတော့ဒီဒီလာတွေကိုเนาะကျွတ်တော့ဒီဒီလာပြက်လဲသူဟာသူပဲမပြက်လဲသူဟာသူပဲယူခဲ့ဟောယူခဲ့တာပဲသူဟာသူဖြစ်တာဖြစ်တာပဲကျွတ်တော့ဒီဒီလာကိုမကျင့်ဘူးညာตําบัดดันนี่မကျင့်ဘူးตําบัดดันเนี่ยปွားပြီးကျင့်มาလို့ပြောအောင်ပေါ့เนาะတကယ်လို့ဒီဒီလာပြက်တယ်ဆိုရင်ဒီပြက်တဲ့ဟာကိုပေးရမှာပေါ့အဲမပြက်ဘဲနဲ့နေတယ်ဆိုလို့ရှိရင်မပြက်ဘဲန
ดีดีละบ่ดีนี่ไปตัวดีดีละบ่ตีด้านี่ไปแล้วไม่เปี่ยมบ่หลอฉะลีเจ็บบ่เป็ดตัวเองเปียมั้ยไม่เป็ดตัวเองไม่เปี่ยวเนี่ยมั้ยดีดีละไม่ชีเร็วซื้อชีอ่อนหลอมั้ยชีเหนไปซื้อใส่ได้โหโตไปชีอ่อนหลอมั้ยก็ฉะลีเจ็บบ่ดีลีดีลีเจ็บเนี่ยดีดีละบ่มันบ่มาเปียจุตุบ่าหลุหลุหลุได้หาโกพิกะตะซันหลุหลุอ่ะไม่อยากอุ้มมาติเป็งลีฤใส่เด้ติเป็งลีฤใส่เด้สระเมจี้โหดีด้านไหนติเป็งลีฤใส่ทาหลุ ไม่ผิดผู้อย่างดีตะเปียนยีแล้วตาออกมาสรอกตู้เย็นก็ไม่สวยจุดอยีไปอ่ะเลยตู้อ่ะอสาซ้าได้สรอกอสาซ้าขึ้นเลยสวยอสาไม่ชีวสรจุดอสาจุยอ่ะเลยเนี่ยจุดอ่ะยีแล้วไม่ได้กูซาแล้วไม่จุยกูรู้สวยดีตะเปียนไปรอดอ่ะไม่ท่ากูมาดีได้ได้แม่นี่ครับเนาะซุบิปูริมัวริจ่าเลยสวยแล้วจุดอปูริมัวริกูแล้วกูพี่แล้วกูตาไปอ่ะเลยครับไอ้หลูตู้เบลูมากูญีมุบันโบมุไม่รู้รู้สวยงั้นหรอดีตะเปียนก็ ไปรู้มาจู้มาขันตายเอาคือเลยเว้ยจู้ดูลิจินกันเลยสรแล้วตีละลิจินน่ะเตียลิจินน่ะมาเว้ยเปียบสรเตียฤดูลิจินน่ะกูตีละขอล่ะเว้ยเตียฤดูสรก็ไม่ตัดตาเตียไม่คู่ตาเตียไม่เล่นตาเตียซะสิเนาะคุณน่ะงาว่าตีละเตียงาว่าตีละเตียหลูตีกุมตีอยู่ยะหลูเนี่ยพระเจ้าตั้วพี่แล้วเตียอัธุจาได้หลูเนี่ยยัวเนี่ยก็หนีพี่แล้วอุโบสถตั้วได้อุโบสถนี่อุโบสถตั้วได้หลูนี่ก็ไม่รู้เปล่ามาเลยตรุหลูเตียไม่ทุบผู้บ่ อุโบสถเวสร้างน่ะรู้สึกว่าไม่เลยดีอุโบสถกลิ่นน่ะนวาดิตองลงมาเยอะลูกเปล่าล่ะเปล่าตรุอ่ะตรุมันมันเน่บ่เปล่าตะเกร้อดีอุโบสถเตียอ่ะตะเกร้อเตียตรุตั้วลุดาก็เปญมาเตียอริยะเตียบ่ครบดีอุโบสถน่ะมาอริยะเตียเปล่ามาปั้วลุไม่จีปั้วอ่ะดีอุโบสถกูปั้วจักบ่ล่ะเปล่าดีตีละกูปั้วจักบ่บ่ทีงาว่าตีละเลยปั้วได้ด้วยสีอย่างแล้วไม่เป็ดผู้ ทำไมจะเล่นไม่เปียกผู้ดีเวซีเล่นไม่เปียกผู้เปียกมาสนอกลุ่นกูไม่อยากเลยเอ๋ดาวน์นี่ท่านสอนลุ่นเล่นไม่เปียกผู้กูตาทำไมดีเอ๋กิจสารีกูทำบุญนี่อะไรลุ่นเลยดีดีละไม่เปียกผู้ดีดีละกาล่าไม่อยู่กาล่าไม่อยู่เรื่อยเรื่อยเบลล์งั้นกูมาดีดีละกาล่าไม่ได้ผู้เอ๋ลุ่นสุดรอติดลุ่นเชิงเสียบ่ดีเลยจริงอ่ะบ้านจูรูหลังเช้าตาอ่ะมาไม่กาล่าอยู่เลยเนาะหลังเช้าได้กาล่า แต่นายจ่าเลยสิไอ้แต่นายบ้าลุลุไม่เอาแล้วชอบลุเนี่ยแล้วชอบด่าเนี่ยปล่อยเนี่ยลุเบียวจะว่าลุมาแล้วกาลาสิทีแล้วชอบด่ามาแล้วกาลาสิเลยลุสุดแล้วชอบยังลุไม่ลุเนี่ยลุยังแล้วชอบลุไม่เอาอะคือเดียร์เนาะทีเดียร์เลี้ยงน่ะบ้าลุลุลุทีเดียร์เลี้ยงนี่ละไม่เปียกทีเดียร์เลี้ยงนี่ละด้วยแล้วลุไม่เปียกคือลุเชี่ยเสียบเราเก่าเนี่ยเลยเปล่าแต่แกลุสาวแม่ปุ๊บติดเก่าเนี่ยอย่าลีเว้ เออไอ้ลูกมีลูกจุดว่าบ้านพ่อก็มันไม่ตีได้เลยฮะจุดว่าเนี่ยเป็นมาอาม่าบ้านพ่อมันไม่ตีได้เลยแล้วมันก็ไปเนี่ยเราจะมาตะคุว่าไอ้ที่ตีได้จุดว่าเสาตีอะไม่หูเช่นเนี่ยปานนี้ว่าเสาเนี่ยอะไรน่ารันเสาเนี่ยพอพี่ลูกเสาหน้าเราลงมือฮะไม่เสาเงยล้ามาบ่หลูเปล่าจุดว่าเงยเนี่ยโตไปตะกาลาที่เจนี่โอเจนไข่เนี่ยสุดอ๋อเจ้าเนี่ยจุดว่าเจนไข่เนี่ยสุดอ๋อ เจ้าเนี่ยเจียอะไรดูอ่ะเบลล์ลูบิดูสิเนี่ยเจียนามาเขาเลยไปดูบ่ทั้งหมดด่าเจียนับยี่ยาวมาอเมียวเนี่ยเจียนใครเนี่ยอเมียวเนี่ยเจียอะไรดูอ่ะเลยไปดูลูกด่าเขาบ่ไปดูอุมาดูไหมบุยบัวนี่ก็บุยดาวตัวอู้สาวจีว่าไม่งานดีนี่เป็นสันทาวบุยมาให้ลูกเสียโอ้เป็นสันทาวลูกจีลูกอู้ตัวสาวน่าไปดีวูบ่ลูกว่าตรงเนี้ยพี่มาบ่เนาะสิเลยได้ฮัลโหลจุดูเป็นสันทาวเนี่ยพูดอะไรนับยี่ นับยี่ออกมาไม่รู้เขาดีล่าตาลงจีนสูจุดว่านับยี่มีอวิกาดีล่าเจนเนี่ยสุดละกูเจนน่ะไม่หูอย่าไม่เอาเนี่ยเจนเลยล่ะไม่รู้เงี้ยล่ามาเงี้ยล่าเลยไม่ดีล่าดีเปียยังสุดละเงี้ยล่ามาเจ้าลุงลุงดีล่าเจนน่ะกูเจนน่ะไม่หูอย่าเจ้าไม่สนอนนัวดีทวนนี่ล่ะเนี่ยตัวจูเลยลูกเจ้าจ้าลูกนัวทวนนี่สิไม่เบาหูดูดีเลยอยู่ไม่เนี่ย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 ดูเยี่ยมหูถ้าไม่รู้ดูทวนเนี่ย
Tore te be the gala, Mola Lucia, noa, doara, really. No gun, Nina, Mona, Rolet, to doara, bo. To delay you, and yet is you, Duani, I'm home. No, a mounty loom, doara, could have may have been a mounty outside you. May any mona to a gulodam of noa, tonam hofubia, do a toniara. A could have a delau, gojinam of. Early, who can do beauty in Lomolo, you got Tadana, which am pure abia. You do Tadana, would delight all. Good dinner, good Tadana Shara through Tadana, let be your good Ilaria, a Tadana pound to any way you do a loader. Madino Nan and you do a loader model, so. Pumas, you know, Mary Nadine, no worry, no worry, eh? Tidila, you do a Saudiam ho. Good dinner, good Dila Saudia Pieta. You be the organizing in a busy at the Nadida Dilao. What means I am Bajam Sadley? Who in Bajam Woodley? You sing it on their wooders. No, what Joe Lugum ho. Joe had your goods. Timizare come and Timizajin and John of Digo Dimapsim, my boy. Tane Maluema, Tidila Bizome. Tane Maluem, my chimney, with Jenna Boya. Joe Dine Joe Jenna, Volunt and Joga Tatanan in Yongo, where dear Lesha had you for a cajaro. Oh, Didila or Joga Yodora, boy. Yode Kaja Didila le, not always a Didila by Saya. ตันนี่แหละบัวบีดีดีล่ะไปเสียอ่ะตริปทานนี่แหละบัวบีตริปทานแล้วเค้าเนี่ยบัวมาเปียดีดีล่ะยาวเนาะเปิ้ลดีปทานบัวมะเลยรู้สิรู้สิกูมาเว้ยผิดๆกูใส่มาเว้ยผิดๆกูขันษาจักมาเว้ยผิดๆตะชากูอลุกไก่ตะคู่มาเว้ยผิดๆลงเห็นไก่เนี่ยหนีถ่ายเองอ่ะหนีไปรอล้อบะเลยแหละဝင်ล่ะตัดดอดะกะเลแล้วเว้ยဝင်ล่ะตัดดอ้อถ้าล้อบะဝင်ล่ะพี่ดอดะဝင်ล่ะพี่สุตริทาให้ติติรอล้อบะกะเลป้องสนาเล อะเสียอยู่กะเลหลอกไปชื่อได้เป็นเลยสิน้อไหลถ้ารวยเลยบ่โหดาลิอ่ะก้าวหนองก้าวมาได้เลยดาลิเสร็จพี่รอไปเล็กขันพี่รอเส้นซ้ายไล่ไปเอามาสิน่ะตัวจี้ล่ะจี้ล่ะรู้สิงก็တော့นึกหลุเต็มเลยတော့เออจุ๊ดโยกูลงแล้วดาชื่อล่ะพี่สิน่ะนึกหลุกูไม่ย่าတော့หลุเยอะจ้ะเออไอ้หลอบะนี่พี่รออธิป่วยนี่ตีมาบ่โคเมรุโซเมรุตะเมรุผะเมรุสุดเลยหาดิยောက်กูน้อดาเปียเอ้อดีล่ะเปียพี่บ่ไอ้ดีล่ะโห คุณน่ะโลภะโลดอทะโลอ่ะนี่พี่รู้อู้ส่องเลยอ่ะเออไอ้โลภะโลดอทะโลโหจุดโลส่องพ้ามาตู้โหจุดโลกูมาอจีบว่ามะคันไอ้ส่องพ้าน่ะบางสุตริปุฑันทาตริปุฑันบัวล่ะบาลูโหตริปุฑันบัวล่ะสุดีดีละลงกองโลตริปุฑันบัวล่ะอะคือโลตริปุฑันบัวล่ะถั่วเลยวนเลยเว้ตั้วจี้นี่ดีละลงเสียโหไม่จี้อู้เออไอ้โลสุรตรุอ่ะอเปมะลัญจองเนี่ยโหอยู่ตั้วยอ จุดว่าอริยะลัญญาวะตีละผิดอ่ะคุณน่ะตามมาบ่ได้อายุงาตีละผิดอ่ะนอกตะคะซันแห่อายุงาซันแล้วบัวซันบัวเลยสุดาง่ารู้โค้ไล่บ่ผิดเลยง่ารู้ตัดไล่บ่ผิดเลยไม่ผิดเว้ยอะไรไม่รู้ไอ้ผิดได้หาริโหจุดว่านี่จี้อ่ะจุดว่าเดชิยีชิเนี่ยรู้สิหอมตีอยู่อ่ะโค้แล้วนอกบัวจะมาอภิเษกผิดมาตัดแล้วนอกบัวจะมาอภิเษกผิดมาสุดานอกบัวที่ไล่จี้ไหนน่ะบ่ฮู้ เออหลุดสรุปจุดว่าตะเกโคลุษิดีมาไม่ผิดพูล่ะตะเกตะเยตัดได้อะเปดีมาไม่ผิดพูล่ะผิดเลยโหมาจี้ปันจี้ปันมาได้ขะจะดีมาผิดตาบ่ติดอยู่ล่ะดีมาผิดตาบ่ติดได้ขะจะดีมาผิดได้อะเปกูตัวนี่ไปแล้วอสงปลงญาณไม่ย่าတော့เออตะเกโลตาจุดว่าษัมบัวปีตะกะล่ะจี้แล้วษัมนี่ตาตะเกปัวไหนบ้าบีหลุดสรุปเช่นโคชิงจ่องผิดได้อะเปดีตัดชิงจ่องผิดได้อะเปดีกูอสงปลงติดเลย ปุพพินิพพานอนุตติญญาญาติดีอิจิญญ์ลุญญาญาติดีตีละโกอายุทาปิตะกาละดีจำบัวได้คํามาไอ้ญาณนี่ป่าวล่ะดีญาณนี่ป่าวเด้สรากะตูเนี่ยเปล้าตันจ้าดาบ่ฮู้กูบะตากูกูตัดล่ะกูบะตากูกูตีตาล่ะแต่จะตู้อเปญญ์ลุเปล้าล่ะอเปญญ์สรากะทุรุชะๆตีได้อติอยู่เปล้ามาบ่ดีตีอ่ะบะดูว่ามาเปล้าได้อติบ่ฮู้กูดาดิจีญ์อ่ะเนี่ยพี่รอมาโตปิตุบะตูตีตาได้อติ ทีนี้เนี่ยตะชะตะชะเอาดิมาแล้วปอกจักบาดเลยเอ้อบุพเพนิพพานอนุตติอภิญญ์หลุเปล่าดีอภิญญ์ป้องตาญาล่ะได้ขาจ้ะรอพอเทพสัจคุอภิญญ์แล้วปอกล่ะฮะดิโลสุยเอริอกองอ่ะเบลุอกองนี้ขึ้นมาปอถูกต้องดีกองนี้โหมีเนี่ยญัสิปอกล่ะดีกองนี้โหตีได้เอาหนอแล้วปอกล่ะเอ้อดาเทพสัจคุญาญาเลยหลุเข้าบาดเทพสัจคุอภิญญ์ป้องเปียเอ้อหลุสรอะตั้วแกอภิญญ์ดาจี้รอพี่โดบ่รู้จิมาบ่หา นกว่าละกูโคว่าดาบ่มาเลยเวอาตาชื่อเลยกูเลี้ยงดาบ่มาเลยอาตาชื่อเลย
ไอ้หลุမျိုးหลุမြင်လိုက်တဲ့ခါကျတော့ဒေဝဆက်ကိုညာနေပိုးဝင်နေပါသာနှုတ်တိညာရတော့သူ့ဘုံမှာအာသာကုံသွားပြီအဲ့လိုအာသာကုံသွားတော့အာသာရှိတာကိုအာတဝလို့သူပြောတယ်ဝါဆိုရှိတာအာသာဆိုတာတော့အာတဝပဲအဲ့တော့အာတဝအာသာရှိတာကအာတဝအဲ့ဒီအာသာတွေကိုမရှိတော့ဘူးမြင်လို့မလို့ကုံသွားပြီလို့ဆိုတော့သူ့အာတဝခရလို့သူပြောတယ်ဥပမာနေဟိတခွက်ချက်ထားအမတန်စားခြင်းစွဲဆိုဘောပဲပြောတယ်အကြောင်းလေးတော့ဟ
จ่าล่ะไม่ติ๋ซาลูกก้องจ่าล่ะติ๋ทาลูกฉินเนาะตู้เยอะเป็ดกูเมียนทาปี้บิဖြစ်တယ်အတွက်ตู้ဘုံอาซาရှင်เนี่ยอาตาကိုမแน่ยုတ်သေးရတယ်လို့မရှိဘူးလို့လျောက်ကိုอาตาကုံသားပြီအပြစ်မြင်ရင်อาตาကုံသားတာပဲခုနဒေဝဇက်ကိုညံရတော့အပြစ်ကလည်းမသားပြီလို့ဆိုတော့ဒီဒီလာပြည့်ချင်းကြောင့်ဖြစ်တဲ့အဖြစ်တွေဟာဒီလိုကြီးပါလားဒီလိုပုံပေါ်တာပါလားလို့လူပုံဖော်နိုင်သားပြီလို့ဆိုတော့ပုံလည်းဖ
ตัวดีละอยู่อยู่ปี้ปี้ดาดีละยาไปบ่ดิโลเว้ถินน่ะเนาะดีดีละกูซันเนี่ยมาป่าวบ่ป่าได้คาจ้ะรอญาแล้วมาป่าวดีญาไม่ป่าวได้คาจ้ะรอโอ้เวนิวาตาน้อตรีญาเทวะเสกุญญาอาตวะเคยญาดีญาเนี่ยมาป่าวได้คาจ้ะรอโอ้ตามาดิที่ญาแล้วมาป่าวดอกยัดดิแจกก็เลยมามานะโกลงโกยอติริยอตุยริยอ เอ้อล่ะดิฮะถ้าเยอะเราไม่รู้ก็ไม่หาไปเลยสุดแล้วอติเทวะเสกุญญานี่อตวะเคยญาณนี่มาป่าวไม่ป่าวเอริญญานี่ป่าวพี่เนาะตู้อติฤดูหล่นโมพี่แล้วไอ้ตู้อติเนี่ยป่าวตาพี่สรเทวะเสกุพอบินิวาตานุตริญญานี่เทวะเสกุญญานี่ย่าတော့ตามาฤทธิญาณป่าวตามาติงกะปาญาณป่าวอตวยอติยอป่าวได้คราวจ้ะแม้กินชิชิปี้พี่แล้วดีดีล่ะกูผิดตาพี่ กูเรียนนี่ภิโรอริติละโกเปลี่ยนซ้วยภิโรตะชาสิเพียงคว้าลุไม่ย่าတော့อุบะณีก็ผิดตาพี่ตะคาเรกัดภิโรโกตัวตะตาเรผิดตาพี่เตี่ยวแท้ผิดตาพี่ตีละเนี่ยโกเนี่ยอ่ะเอ้ดุโลမျိုးมาผิดพี่รู้สวยเนาะด่าก็เพียงผู่สินเนี่ยตูอสะซုံးอริยะชี้เอาแท้อสะซုံးอริยะผิดพี่ดุโลပြောออกมาบ่เปียแกจุดโตอ่ะพระอูชิโคนี่เลยสุดาพระสีมาอริยะเว้ยชี้ล่ะ อริยะเว้ยชื่อเลยพระญาติโหจุตุชิโคล่ะจุตุอริยะผิดผู้ด้วยชิโคอ่ะชิโคน่ะเนี่ยแหละจุตุอริยะผิดผู้สวยเนาะม้อล่ะเว้ยผัดติมาบ่รู้ดิโลပြောออกมาบ่เนาะเออจุตุตุชิโคล่ะตุสีอ่ะอริยะเตียโกอตุอยู่โหยาด้วยชิโคอ่ะอตุอยู่โหยาด้วยพระเอ๊ะดิโลลั้นขึ้นไปตัวได้สิแกจุตุอ่ะดีล้างโกชอกจะบ่ก้าวล่ะเปียมาๆพี่รอจุตุไม่ติได้อย่าแล้วบ่จุตุชอกจะมั้ยล่ะจุตุไม่ติได้อย่าล่ะ ဟုတ်ဘူးဗျာကျွတ်တို့တိကြတယ်ဟာဒီငါးပါးသီလဆိုတာဗျာမွေးကြရကိုတိလာတာလို့တော့ပြောရလိမ့်မယ်ဗျာဟုတ်ဘူးနော်ဘာသာမှမတင်ခင်ကလေးကဘာနာတိပါတာဝေရမဏိနဲ့တော့တားလေးတွေတမီလေးတွေရကြတာတပါပဲအဲ့လိုဆိုတော့အဲ့လောက်ယင်းနီးနေတဲ့အရာကိုကျွတ်တို့ပြစ်ထားပြီးတကလားဒါမျိုးတော့နွားတောင်လုံပါရဲ့နဲ့တရားထုတ်တဲ့လူတွေကပြစ်တင်နေဆိုဘယ်လောက်သိုးတော့ဗျာနော်တကယ်တော့ဒါတရားဒါကိုမပွား
ini buah me. Ho buah bilu sulu raro. Di nyanyi meyak ni lu cipah macam ya. Kek elu sulu. Tahu buah bilu kalau kuku buri apa sih ku. Jauh tepu ni jahat si. Buah ni ni jahat si. Lu jodoh ni biro. Di tempat liu kopi ada ya. No. Tali we wanda ni jahat tu ye. Dong jeng lau tali kopi ro. Ni kau cuci raro tu ya. Pongin kita ya, mo.